ตี้พระอาจ๋ารย์ได้อู้อยู่เสมอว่า เฮาตังหลายนั้น มีโอกาสมาสนทนาธรรมกับศรัทธาญาติโยม ซึ่งพระอาจ๋ารย์ได้อู้อยู่เสมอว่า ก๋านสนทนาธรรมนั้นเนี่ย ก็อยากจะหื้อศรัทธาได้มีส่วนร่วม ในก๋านถามไถ่เนาะ ถามอัน ปัญหาธรรมพ่อง สงสัย อยากจะฮู้ หรือแลกเปลี่ยนความ ความคิด สงสัย อยากจะฮู้ หรือแลกเปลี่ยนความคิด ความเข้าใจ๋ บ่ว่าจะเป๋นในเรื่องของพระพุทธเจ้า เรื่องของพระธรรม เรื่องของพระอริยสงฆ์ นั่นตลอดเถิงในเรื่องของพระศาสนาเนาะ พระศาสนา วัฒนธรรม ประเพณี จารีต ความเจื้อ อะหยังหมู่เนี้ยนะ เวลาเฮาฟังน้ำฟังธรรมแล้ว มันก่อเกิดความเข้าใจ๋ เปิ้นเข้าใจ๋ เฮาเข้าใจ๋ เวลาเข้าใจ๋แล้วเนี่ย เฮาก็จะมีความสุขแบบถาวรน่ะ เพราะว่าเฮาฮู้ เฮาหัน เปิ้นฮ้องฮู้ตัน หันตันนะ ฮู้ทะลุปรุโปร่ง ตี้เฮามักจะได้ยินเสมอในเรื่องของก๋านเห็นแจ้ง เห็นแจ้งก็คือมันบ่มีหยังปิดบังอะ มันมืดสลัว มันบ่คลุมเครือหยัง มันก็แจ้งลึ้งอย่า ถ้าหากว่าเฮาบ่มีความเพียรพยายามในก๋านศึกษา ในก๋านฟังเนาะ เฮาก็จะบ่เข้าใจ๋ อันโบราณเปิ้นทำมาจาใด เฮาก็ทำไปจาอั้นน่ะนะ บางทีมันทำต๋ามกั๋นมา บางเรื่องก็สามารถนำมาปฏิบัติสืบต่อไปได้ บางเรื่องก็เป๋นความเจื้อเนาะ ความเจื้อบางทีเนี่ย เจื้อบางประก๋านเนี่ยมันลงไปสู่ความหลงงมงาย บางประก๋านนี่นะ นำไปสู่ความหลงงมงาย แล้วก็ถ้าหากว่าเฮามีความเจื้อแล้ว แล้วก็นำไปไตร่ตรอง นำไปพินิจพิจารณา เฮาก็เริ่มฮู้ละนะว่าอันใดควร อันใดบ่ควรเนาะ ฮับสายก่อน หาป้อแมว ป้อศรีผาแมว อันนี้ขออย่าตำเด้อ เอาเลย มันก็ตำเขาอะครับ วันนี้มาก่อนเลยนะ วันนี้นะ ครับ ครับ ขออย่าตำเด้อ เออ ต๋ามสบายเลยป้อ ฟังชัดดีก่อ อันผาแมวอะ ผาแมวฟังชัดดีครับ ดีมาจัดหลายวันน่ะ อ๋อ ฟังชัดตึงวันนี้นะป้อนะ ครับ เออ แต่ ดีมาก วันนี้หลวงน้องใจ๊ธงแดงโบก้าบอก มันไม่มีค่าเนาะ เออ วันนี้มีหยังวันนี้นะ วันนี้ราบรื่นดีป้อ มันมี วันนั้นหลวงน้องมันยกธงแดงติ๊กๆ ตั๋ว เออ เป๋นไปต๋ามนั้นนะกะ ฮ้อนขนาดครับเดี๋ยวนี้อะ ฮ้อน อันฝนก็บ่ตกกะ ผาแมวอะ ผาแมวบ่ตกก็อย่างเดียวกั๋นนั่นน่ะครับ เออ ตังนิคมเฮ เดี๋ยวนี้ก็บ่ตกบ่ลมหยังสักอย่าง นิ่มผิวอะป้อ เดี๋ยวลูกสาวลูกพูดมาก่อน เดี๋ยวจะชวนไปแอ่วอะ เกยไปกาวัดนั่นน่ะ อ๋อ เกย ป้อเกย วัดตี้อาจ๋ารย์อยู่น่ะ กาป้อเกยมาอี้ ครับ ครับ หลายปี๋อะ ตี้เกยไปน่ะ น่าเลย ถ้าสะดวกก็มาเลย ยินดีป้อ แต่เองนะครับเนอะ เจ้า สาธุป้อ สาธุ ป้อศรี สาธุ ทักทายเปิ้น อันก็โทรบ่ตันอี้นะ โทรคนนั้นบ่ตัน โทรคนนี้บ่ตันเนี่ย จะใดมานั่นเนาะ ฮัลโหล ป้อสมควร ป้อสมควรฟังอยู่เน่อ ต้านอาจ๋ารย์ ฟังอยู่กา อ๋อ นี่ อ๋อ ครับ โอ้ เขาจะไห้เขาอะ เขาจะไห้อะ โทรบ่ตันวะ เออ ธรรมดา ธรรมดา โอ้ คลื่น 94 ก็ออกแล้ววันนี้นะ อ๋อ วันนี้อันคลื่นสีขาวเปิ้นเชื่อมสัญญาณก้าอัน โอ้ อ๋อ ชัดเจนนี่แหละ ม่วนกับวันนั้นผมกดไปหาว่า เออ ใจ้เทปบ่ ปากั๋นโมโหจน ถ้าเป๋นเทปนี่บ่ได้ฮับเน่อ กูก็ว่า เอ้ย มันรับใจ้เทปกับบางคนก็ไห้เขาอะ ฟังไป ฟังไปฟังมาเป๋นเทปนี่แหละ ท่านอาจ๋ารย์ด้วยเด้อ เดี๋ยว สาธุป้อ คนอื่นโทรต่อเด้อ ไหว้สาครับ สาธุป้อ ครับ สาธุ สาธุ ป้อ อันป้อสมควร โมทนาตวย เออ อันนี้ก็ อันเวลาฟังน้ำฟังธรรมอย่างหมู่เนี่ยนะ เวลาเฮาฟังแล้วเฮาสบายใจ๋อะ เออ ได้เป๋นประโยชน์ ฮัลโหล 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 ใผหา ฮับแล้วเน่อ เสียงยังเหมือน ฮะ ฮับแล้วเน่อ ฮัลโหล เออ ใผหา ฮัลโหล นั่น ใผแซ็บละ ฮัลโหล ไหว้สาเจ้า เจ้า ใผ แม่เอ้ย วัดวังบน วังเหนือ ลำปางเจ้า แม่เอ้ยกา เจ้า วังเหนือ บ้านวังบนนี่ เจ้า วังเหนือ โอ้ วันนี้อันเชื่อมสัญญาณเนาะ วันนี้เนาะ เจ้า ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า กะ โอ้ บ่ได้อัน ก๋ำลังใจ๋ต้านอาจ๋ารย์ด้วยเจ้า สาธุแม่ สาธุ สาธุ แม่เอ้ย เจ้า ไหว้สาเจ้า สาธุ โอ้โห วันนี้ใค่จะนักวันนี้นะ แม่ยายพร หนองบัวแดง หนองบัวแดง เจ้า นมัสก๋านเจ้า เจ้า โอ้ย บ่ได้ปะได้ปบกั๋นเมินละก้านี่หา เอ้า บ่ยังก็ ปุ้ยเอี้ยงออกเหรอ โอ้ วันพุธ วันพุธอีกแล้วนี่กะ ปุ้ยเอี้ยงเนี่ย วันพุธก่อนนะก่อนนี่ เออ จ๋ำบ่ได้ละ พระอาจ๋ารย์นี่นะ วันนี้นี่แหละ เจ้า เออ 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 วันพ่อท่าน โอ้โห เออ ท่านหาว่ะ ฮะ เออ ท่านหาว่า อัน ท่านครูเปิ้นเฮียนหาเปิ้น ลูกศิษย์ลูกหาเปิ้นมันเฮียนสีอ่ะ อ๋อ เจ้า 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 เออ ชัดเจนดีก่อแม่ เจ้า ชัดเจน โอ้ ฮ้อนละ ฮะ มันตกอะ ฮ้อนดีก่อ ลำปางก็ฮ้อนขนาดเลย ฟัง 104 นี่ อ๋อ อันเปิ้น อันเชื่อมสัญญาณอาจ๋ารย์พระครูอภิวัฒน์ พัฒนวิกรม ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ด้วยเน่อ แล้วก็อันทุกข่ายทุกสัญญาณตี้เชื่อมสัญญาณทั้งเน่อ ขอโมทนาสาธุตวย เจ้า สาธุเจ้า เจ้า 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 ฮะ แม่น้อง เมืองหนองล่อง แม่น้อง ฮัลโหล ฮัลโหล เออ นั่น แม่แก้ว บ้านใหม่ วังเหนือ กราบไหว้สาเจ้า เจ้า ชัดเจนดีอี้ ฮะ ได้ยินก่อ ได้ยินค่ะ นั่นหาอ้อยนี่เจ้า ฝนตกก่อวังเหนือ ฝนตกก่อ เอ้ย ใค่หัวนี้แต๊เนาะ อารมณ์ดี สักขนาดนักอะเจ้า แต่ก็สาธุตวยเน่อแม่ เอ๊ะ ฮะ ได้ขึ้นเมืองเหนือหันได้หา ก็บ่ฮู้เน่อ เดี๋ยวผ่อหำกำนึ่งเจ้า เดี๋ยวสะดวกบ่ได้ก็ว่ากั๋นมานั่น เอ ได้คืนมาแม่แอ่วจินเน่อ เจ้า สาธุแม่ สาธุ เจ้า กราบไหว้ สาธุ เจ้า สาธุ แม่ยายกี้ คนสันก๋ำแปง เจ้า กราบนมัสก๋านเจ้า ฟัง เจ้า เจ้า ฟังอยู่นะ ชัดเจนดีก่อ ชัดเจนดีเจ้า โอ้ วันนี้อันได้ทักทายศรัทธาหลายคนนะวันนี้นะ ลำป างหนาวก็บ่ฮ้อนเจ้าเดี๋ยวเนี้ย ปัดตะโร หนาวเปิดพัดลมโลๆ นี่บ่าเดี่ยวนี้ ฝน ก๋ำแปงก็ฮ้อนขนาดเจ้า กะ ฝนก็บ่ตก นิ่มผิวอะเจ้า บ่มีเจ้า บ่มีฝน กะ ใบไม้นิ่มผิว เหมือนกั๋นนะ ลำปางก็เหมือนกั๋นนะ นิ่มผิวอะ เจ้า เออ บ่ดินบ่ต้วงอะเจ้า เจ้า เจ้า ดีละ กราบ ชัดเจน นมัสก๋านนะเจ้า เจ้า สาธุเจ้า เจ้า แม่ร้วนแสนต่อ พระอาจารย์ พระอาจารย์เจ้า แม่ฟังอยู่เน่อ เจ้า ฟังอยู่ชัดเจนดีก่อ ตังแสนต่อนะ เจ้า ชัดเจนดีเจ้า ชัดเจนดีนะ เจ้า เออ เออ ดีละ เข้าท่าเลยนะ ฟังตึงวันนะ ให้ก๋ำลังใจ๋ ให้ก๋ำลังใจ๋เน่อ เจ้า สาธุแม่ สาธุ เจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า ฮะ แม่ติ๋มบ้านอุโมงค์ ไหว้สาเจ้า ต้านอาจ๋ารย์บวรวิทย์ เจ้า ละปูนฮ้อนเน่อ เดี๋ยวนี้นะ จะฮ้อนปอๆ กั๋นนะ ละปูนลำปางนี่นะ ฮ้อนขนาดเลยอะ เจ้า เปิดวิทยุ โอ้ ต้านออกมาแหมแล้วไอ้เนาะ เออ นั่นน่ะ อัน แม่ติดต๋ามฟังต้านอยู่เน่อ เจ้า ดีละ ฟังชัดเจนดีก่อนะแม่เนาะ ชัดเจนเน่อ อันอื่นของอันฝ่ายหินเจ้า โอ้ สาธุ ต้องขอบคุณครูบาอาจ๋ารย์ ศรัทธาญาติโยมตี้เป๋นแม่ข่ายเครือข่ายตี้นึ่งสัญญาณไปทั่วนี่นะ เนาะ เจ้า ต้องขอโมทนาขอบคุณทุกท่านตวยก็แล้วกั๋น เจ้า สาธุ เนาะ นะ สาธุ เจ้า แม่ สาธุเจ้า แม่ละพรป่างิ้ว เจ้า ไหว้สาเจ้า สาธุเจ้า เจ้า โอ้ย คนป่างิ้ว ฝนนั้น ฝนลงก่อป่างิ้วอะ เจ้า ก็ถ้าว่ามันบ่ได้ มันจะติดเต็มร้อยเถื่อ ต้อง อันนี้ตั๋วจริงเสียงจริงเนาะ ตั๋วจริงเสียงจริง ตั๋วแต๊ เออ แม่หัน แม่หันแล้ว อยู่ในยูทูบนี่ ก็ต๋อนนี้หันแล้วกะ อันแม่เปิดอันใจ๊เฟซบุ๊กก่อ เจ้า เออ ถ้า แม่หัน หันแล้ว เจ้า ถ้าเฟซบุ๊กต๋อนนี้จะเป๋นอันบันไดนาค แล้วก็บวชของวัดศรีไตรภูมิเจ้า เจ้า งาม งามขนาดเลย ดีใจ๋ตี้ได้หันภาพต้านนะ เจ้า เจ้า เดี๋ยวมีโอกาสได้ปะได้ปบกั๋นงานใดงานนึ่งนะแม่เนาะ เจ้า แม่ สาธุ ขอหื้อต๋าแม่หายเต๊อะ งานไหนแม่ก็จะไป เออ ขอหื้อได้ทำบุญไปเต๊อะเนาะ เจ้า ขอหายเร็วๆ แม่ เจ้า แม่ สาธุ สาธุ เจ้า สาธุ เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า ฮะ แม่น้อม เวียงหนองล่อง เจ้า เจ้า ได้ยินเสียงใค่หัวอี้ โอ้ย ม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋แต๊ๆ แหละ แต๊ๆ ล่ะ เออ อัน ฝนตกก่อนะ ตึงวันเด้อ ฮะ เวียงหนองล่องฝนตกก่อ บ่ตกเจ้า กะฮ้อน โอ้ย ปอกั๋นนั่นน่ะ นะ เจ้า เออ อากาศมันฮ้อน แต่ใจ๋บ่ฮ้อน ใจ๋จุ่มใจ๋เย็น ใจ๋จุ่มใจ๋เย็น ได้ยินเสียงใค่หัวก็ใจ๋จุ่มใจ๋เย็นเลยอะ ฝนตกก่อนเด้อ แต่กะเนาะ มันสบายอกสบายใจ๋นะแม่เนาะ เจ้า เจ้า สาธุ สาธุเด้อ เจ้าแม่เจ้า ฮะ แม่สีทอนเวียงหนองล่อง โอ้ย เปิ้นนัดกั๋นก็จะได้เวียงหนองล่องนี่หา เจ้า เจ้า เออ เปิ้นนัดกั๋นแค่ได้เวียงหนองล่อง โทรมาติดกั๋นเลยนี่หา เออ อันจะมา อันทอกวัดเหล่ามณฑากับเจ้าท่า กา บ่ได้ไปแม่ บ่ได้มา บ่ได้ไป อุ้ย งาน โอ้ ขนาดนัก ข้าเจ้าก็ว่าจะได้หันท่าน ก็วัดเหล่ามณฑาก็ไปมาบ่ได้หันสักกำแต๊ บ่ได้หันนะ เพราะว่าวันตี้ 25 เนี่ย 25 นี่มีสอบ พระนิสิต นิสิตเปิ้นสิสอบตี้ มจร เจ้า แล้วข้าเจ้า งานหลายแม่ อุ้ย หยังปะล้มปะเหลือม ฟังท่านอยู่ตลอดนะเจ้า สาธุแม่ สาธุแม่สีทอน เจ้า เจ้า บุญฮักษาเน่อ เอาเป๋นก๋ำลังใจ๋นะเจ้า เจ้า สาธุเจ้า เจ้า ไหว้สาเจ้า เจ้า แม่วลี เกษมพันธ์ อ๋อ นึกว่าอาจ๋ารย์บ่ฮับแหมแหละ ฮะ บ่ฮับ สวัสดีอาจ๋ารย์ สาธุเจ้า อาจ๋ารย์มาเก็บลูกเห็ดก่อ โอ้ อันลำปางครับ มาเห็ดตก พระอาจ๋ารย์จะเตรียมเก็บไว้ ไว้คั่ว เอาไว้ทอดสักวันนึ่ง ถ้าเก็บลูกเห็ดกั๋นน่ะ เออ เดี๋ยวถ้ามันตก เดี๋ยวพระอาจ๋ารย์จะเก็บไว้คั่ว ไว้ทอด แล้วประเดี๋ยวนี้เนี่ยมันฮ้อนหรือมันหนาวประเดี๋ยวเนี่ย โอ้ย มันหนาวเถิงขนาดเปิดพัดลมดึ้งๆ ประเดี๋ยวนี้นะ เนี่ย แล้วนี่ตัวจริงเสียงจริงหรือว่าใช้เทปเนี่ย โอ้ ของแต๊กะ เวลาโทรมานี่ ถ้าโทรมาพระอาจ๋ารย์ฮับนี่แสดงว่าของแต๊ เจ้า แล้วว่าบ่ใจ้ของแต๊นะเนี่ย โทรแล้วโคตรแหม ถ้าโทรแล้วบ่ฮับเนี่ย แสดงว่ามันเป๋นเทปเจ้า ครับ ว่าอาจ๋ารย์มาไล่เก็บลูกเห็ดบนฟ้าอยู่เนี่ย เออ ขอมันตกมาเต๊อะน่ะ จะเก็บไปคั่วน่ะนะ มันมีครับวันนั้นน่ะ บ่มี สองวันก่อนน่ะ บ่มี ตังศรีไตรภูมินี่บ่มีเจ้า เขาตกกันทั่วประเทศ แต่ของอาจ๋ารย์นี่บ่มีอีก เออ บ่มี บ่เห็บ มีแต่อันฝนบ่ดายเนี่ย โอ้ ตกจุ่มตกเย็น ประเดี๋ยวนี้ก็ฮ้อนขนาดนั้นเนาะ ก็ปอทนได้เจ้า โอ้ ยินดี เออ ปอทนได้ ดีใจขนาดได้ยินเสียงอาจ๋ารย์ให้ฟังเข้าห้องเดียวอะ กะ มันเสียงมันขาดๆ หายๆ เกินๆ นะ มัน กะ ทั้งวันเลยวันเนี้ย เออ แล้วต๋อนนี้เหรอ ต๋อนนี้ชัดก่อ เออ ทางบ้านเนี่ยนะ มันตั้งแต่เจ๊าแล้วนะ แล้วต๋อนนี้ชัดก่อ เออฮะ ต๋อนนี้ชัดก่อ ต๋อนนี้ได้ยินอาจ๋ารย์ชัดอะ โอเค ดีละ ดีละ ถ้ามันชัดนี่นะ ก็ของอาจ๋ารย์จบ 4 ทุ่ม เดี๋ยวจะรอวัดตุ้งปะเกร็ดอยู่นะ มันจะได้เตศน์ ก็ได้เตศน์อะ เออ ได้เตศน์กะ ตุ้งปะเกร็ด วัดตุ้งปะเกร็ดต่ออาจ๋ารย์อะ กะ โอ้ เดิ็ก พระอาจ๋ารย์ว่าเดิ็กแล้ว ยังมีคนเดิ็กกว่าอยู่แหมเนาะ ของแก งวดแล้วแกก็เตศน์บ่จบอะ กะ อะหยัง เสียงมันหายไปเฉยๆ อะ อ๋อ มันสัญญาณ โทรไปบอกแกว่าเสียงบ่ออกวิทยุอะ อ๋อ สัญญาณมันบ่ดีอะ อาจ๋ารย์บนดอยอะ มันธรรมดาเจ้า อันถ้าไปกับอันอากาศยังเป๋นธรรมดา ฝนมันตกไงอาจ๋ารย์ เจ้า ปกติ ปกติ นั่นละ ก็ต้องทำใจ๋เอาเน่อ เจ้า เจ้า สาธุ สวัสดีค่ะอาจ๋ารย์ สาธุ ขอให้อาจ๋ารย์สุขภาพแข็งแรงนะคะ เช่นกั๋นเจ้า เช่นกั๋นเจ้า สาธุ บ่ได้เห็นตัว บ่ได้เห็นตัว ขอให้ได้ยินเสียงเอาละ ได้เลยจ้ะ สาธุแม่ สาธุแม่วลี สาธุ จ้า สวัสดีค่ะ จ้า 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 ฮะ แม่สุแก้ว สารภี เจียงใหม่ อาจ๋ารย์เจ้า เจ้า ฟังอยู่นี่เจ้า ฟังอยู่กะ ชัดเจนดีก่อ เจ้า สารภีนี่ เจ้า ชัดเจนดีเจ้า คลื่นไหนเนี่ยแม่ 104 เจ้า อ๋อ 104 ฝายหินเนี่ยกะ เจ้า โอ้ ฝายหินนี่เปิ้นไทยเยอะ เอ๊ะ เจ้า เปิ้นยังมากว้างอะ ฝายหินเนี่ย มันไปไก๋นี่เนี่ย เจ้า เออ ฟังถามใผตังใดก็เปิ้นก็ว่าฟังจากฝายหินนะ เจ้า อันนี้บ่ดายแล้วเจ้า บ่ใจ้ไก๋หรอ ฮะ บ่ใจ้ไก๋แล้วเจ้า อำเภอสารภีนี่บ่ดายแล้วเจ้า เออ สารภีมันก็บ่ใจ้ไก๋อะ มันมาอันก็ส่งสัญญาณ เชื่อมสัญญาณนี่กะ เจ้า ต้องขอบคุณท่านพระอาจารย์พระครูเปิ้นตวย ตี้เปิ้นเชื่อมสัญญาณหื้อเนาะ เจ้า ได้อู้ได้จ๋ากั๋นนะเนาะแม่เนาะ เจ้า ดีละ สาธุเน่อ เจ้า เจ้า สาธุ อ่ะ ถือโอกาสได้อู้กั๋นไปก่อนแม่น้อย เจ้า เจ้า แม่ฟังอยู่นะ ฟังอยู่นะ วันนี้เปิ้นเชื่อมสัญญาณไปทั่ว บ่ตกเนาะ พระอาจารย์ ฮ้อนขนาด ฮ้อนน่ะ ฮ้อน เปิ้นฮ้องว่าปอทนได้ กลางวันก็ฮ้อน โอ้ อากาศฮ้อนแต่ใจ๋เฮาเย็น เออ เจ้า ใจ๋เฮาจุ่มจึกเนี่ยสบายเลยแม่ วันนี้แม่ยังบ่ได้ไปทำวัตรเลย วันนี้ โอ้ ก๋านเงินโหด เจ้าก็ก๋านหนัก แม่ออกก๋านหนักเนาะ เออ กัดเนี่ยจะได้มันน่ะ ก๋าน เออ ปะนะ ว่า เข้า เจ้าเด้อ เข้าสู่พระนิพพานบ่ได้บ่นั่นน่ะ จะได้หยังกั๋นนี่ เจ้า ถ้าบ่ได้เข้าสู่นิพพาน เวียนว่ายต๋ายเกิดอีก มันตึงเจี๊ยะ งานตลอดอะเจ้า เนี่ย ไปตังนั้นก็หันก๋านตังนั้น อยู่ แม่น ตังนั้น ไปตังนั้น แม่น เออ ต้องสบาย ต้องทำใจ๋เอา ตี้พระอาจารย์ว่าได้พอทนได้นะ มานี่บท โอ้ โอ้ พระเจ้า เจ้า บ่ได้อ่านข้องนี่นะ ฮะ เจ้า เออ ระหว่าง พอทนได้ตวยนะ โอ้ เจ้า พอทนได้ สบายใจ๋ละ เจ้า เดือดร้อน บ่เดือดเนื้อร้อนใจ๋อย่างไรนี่นะ มาแต่เฒ่า เจ้า สาธุ เจ้าอยู่วัดนี้หนา สาธุ ศรัทธาหนุ่ม เจ้า เฒ่า เจ้า เปิ้นกึ๊ด ฮะ แม่สายทองบ้านโฮ่ง อ๋อ สวัสดีเจ้า ว่าอาตมาได้มา ฟังอยู่นะ วันนี้มีหยังมาฝาก โศกเศร้าสิ่งใด โอ้ แต่ว่าไปเมืองลี้ เปิ้นยังมีม่อนจักร จะไข ทุกอย่างใด จะไขบ่คือ เจ้า เจ้า จะ ฟังด้วยนะ ฮะ เออ ลองว่ามาละ เจ้า เรื่องของสมภารเจ้าวัด อยู่มาตึงวัน บางครั้งก็อึดอัดอยู่วัด เปิ้งเจ้าศรัทธา ก็ต้องคอยเลี้ยงลูกศิษย์ลูกหา ลูกหมาลูกแมว แผวเถิงเณรน้อย เอาลูกเปิ้นมา ฮ่ำกั๋นเฮียนขีดเขียนสัปปะ ตุ๊พระใหญ่น้อยองค์เณร ก็ไป ก็นะ บางครั้งก็ต้องขู่เข็ญหื้อเขาฮ่ำเฮียน หมั่นเพ็ญหมั่นแต้ม เจ้า อันนี้ก็ เจ้า เจ้า สาธุแม่ สาธุ สาธุ โอ้ หลวงวันจักเจ้านี่ เจ้า สาธุเจ้า ขออนุญาตนะเจ้า เจ้า สาธุ เจ้า สาธุเจ้า สาธุ ฮะ คนจะซ่อนแม่คำนวณ เจ้า กราบไหว้สาเจ้า ท่านอาจารย์ เจ้า จะซ่อนชัดดีนะ แม่คำนวณ เจ้า เออ อันคลื่นหยัง แม่ฟังคลื่นหยัง แม่ฟังอันแดนดินถิ่นล้านนาปู้นน่ะ แต่สันป่าตองเจียงใหม่ปู้นน่ะ อ๋อ แสดงว่ามันฮับหลายคลื่นหลายต้านหลาย มันเตี้ยจะซ่อนนี่เปิ้นฟัง 106.0 ตี้ของดารุณีเปิ้นตี้เปิ้นลิงก์มาตี้จะซ่อนนี่นะ เจ้า แต่มันดีหลายคลื่นแล้ว หมู่จะซ่อนมันจะได้ฟังนะ ถามกั๋นเศร้าๆ อ่ะ ตึงวันนี้กะ แหละ เขาจะบ่ดังอยู่กะว่า เขาจะบ่เซาะหาหมู่ตี้อันเปิ้นนี่นะ แต่แม่นี่แม่ฟังตึงวันน่ะ เจ้า มันต้องเซาะหา บางทีคลื่นนึ่งได้ คลื่นนึ่งบ่ได้อะนะแม่เนาะ ขนาดเขาเกยฟังหั้น เขาก็ขยะละไว้หั้นน่ะไอ้หนอ มันเปิด อ๋อ มีกั๋นแล้วหั้นน่ะ เออ ต้องหมุนหา ต้องเซาะหา เจ้า มันจะได้ แต่ได้ฟังตึงวันน่ะ อ๋อ มันจะได้บ่พลาดโอกาสกะ เจ้า วันนี้นี่อันอาจารย์ได้ออกกั๋นเนาะ เจ้า วันนี้เปิ้นเชื่อมสัญญาณ ได้ปะ ได้ปบกั๋นแปดจังหวัดภาคเหนือนี่นะ เจ้า เจ้า ดีละ สาธุ แม่คำนวณ เอิ้น แม่ก็ ฮะ ถามมันพระอาจารย์ว่า เจ้า บทสวดธรรมจักรนี่เปิ้นเอาสวดตี้งานแต๊ๆ ว่าเปิ้นเอามาสวดกั๋นแล้ว แม่สวดตึงวันกู้ค่ำกู้เจ๊า มันจะเป๋นหยังก่อ ส่ำดีกะ ส่ำดี แต่ถ้าจะหื้อดีต้องเข้าใจ๋แม่ กะ ต้องเข้าใจ๋ ถ้าเฮาเข้าใจ๋แล้วเนี่ย มันเปิ้นฮ้องว่าได้กุศล ได้ความเข้าใจ๋ ได้ความฮู้ เพราะว่าเวลาเฮาสวด เข้าใจ๋ แม่สวดแปลด้วยนะ เออ นั่นน่ะ สวดแปลแล้วก็พยายามเอาเข้าใจ๋ เจ้า แล้วก็เข้าใจ๋แล้วก็เอามา เจ้า เข้าใจ๋เจ้า เจ้า เอามาประพฤติปฏิบัติตวย อย่างตวย ไตร่ตรองไปต๋ามนั้น ก่อยๆ ปฏิบัติไปทีละน้อยละน้อยเนี่ยนะ ก็แม่กลัวมันว่าจะได้เปิ้นบ่หื้อดี เปิ้นจะมาสวดแล้วแม่สวด บ่เกี่ยว เจ้าไอ้กะ บ่เกี่ยวเจ้า บ่เกี่ยว สวด ยิ่งสวดเมิน ยิ่งสวดนักก็ยิ่งดี เจ้า เฮาได้สมาธิตวย เจ้า สมาธิก็ได้ บุญก็ได้อี้แน่ อ๋อ แม่สวดตึงวัน แม่ก็สวดแปล แต่มันยามเนาะ เจ้า ยิ่งถ้าแปลแล้วก็เข้าใจ๋ส่ำฮ้ายกะ มันได้ปัญญาตวยนะ เจ้า เออ ดังนั้นนี่ สวดไปเต๊อะแม่ สวดไปเต๊อะ ถ้ามีเวลานะ เจ้า จะกี่รอบกี่หยัง เจ้าว่าเจ้า แม่น บางที บาง สวดละแปลเจ้า เออ ก็ดีละ ดีละ ทำไปเต๊อะ บ่ต้องกั๋วหยังเน่อ มีหยังอะ เจ้า เป๋น แต่ก็จะถามอาจารย์ได้กันได้ถามว่า หันเปิ้นเอามาสวดติดแต่ว่า แล้วแม่ได้มาสวดตึงวันกู้ค่ำกู้เจ๊า มันจะดีก่อ เจ้า บ่ต้องกังวล สวดได้เลยเน่อ เจ้า ยิ่งสวดนักก็ยิ่งดีนะแม่นะ เจ้า เจ้า สาธุเน่อ ขอบคุณเจ้า เจ้า เจ้า แม่เจนจิรา บ้านปินดอกคำใต้ เจ้า กราบไหว้สาเจ้าพระอาจารย์ สาธุ ชัดเจนดีขนาดเจ้า กะ ดอกคำใต้ อันคลื่นหยัง คนฮักพะเยากะ คนฮักพะเยาเจ้า อ๋อ แสดงว่าเปิ้นได้ทำ เปิ้นได้ฟังธรรมกั๋นตึงวันน่ะนี่นะ เจ้า เจ้า ของพระอาจารย์ก็เฉพาะตอนตี้เชื่อมสัญญาณน่ะนะแม่เนาะ เจ้า สบายดีนะ เจ้า ฝนตกอ่ะ พะเยาอ่ะ ก็อันเตรียมแล้วละ อันเนี่ยก็ลมแฮงๆ เนี่ย ลมพายุโซนร้อนนี่นะ มันต้องมี เจ้า เนาะ เขาปะกั๋นปี๋เนาะ เจ้า เจ้า นี่ละ สาธุเน่อ แม่เจนจิรา เจ้า สาธุ สาธุเจ้า สาธุเจ้า วันนี้อันทั่วจังหวัดภาคเหนือเนี่ย ก็อันทักทายกั๋นเนาะ อันแม่แสงลา แม่ขจารย์ เจ้า ไหว้สาเจ้า ฟังอยู่เจ้า เด้อ ฟังอยู่นะ ชัดเจนดีนะ เจ้า ชัดเจนกั๋นดี ฟัง เจ้า คลื่น 94 เจ้า แม่ อ๋อ ขจารย์เนาะ แม่ขจารย์ แม่ขจารย์ เจ้า คลื่น 94 นะแม่เนาะ ฟังตึงวันแหละแม่แหละ ฟังตึงวัน กู้ต๋นกู้องค์อะเจ้า ตะกี้ จ้ะ ก็ตู้สมชาตินะ อ๋อ ม่วนใจ๋นั่นนะ เจ้า แม่เนาะ สุขใจ๋เนาะ เจ้า เออ เขาถ่าแต่อันผู้เฒ่าผู้แก่ เจ้า ป้อหลวงแม่หลวงฟังธรรมกั๋น ฮ้อนก็ เออ อันฮ้อน ฮ้อน ฮ้อนแต่ เออ นี่ ฮ้อนแต่อากาศ วันนี้ วันเหนือนี่ อ๋อ เจ้าว่าลูกมันซบมาเนาะ เจ้า ก็ฮ้อน โอ้ พัดลมป่อยเป่าไหนก็ได้ ฮ้อนอยู่ มันนามันแหมเดือน เดือนหน้าแหมเดือนก่อนเหรอ เมษาแหมเดือนก่อนเหรอ เจ้า เออ นาถ้าขึ้นมาตังบ้านใหม่หยังพดมาวัง วังเจริญเด้อ เจ้า แล้วมีโอกาสแวะเข้าไปนะแม่เนาะ เจ้า เจ้า สาธุเน้ อ เออ หื้อก๋ำลังใจ๋ต้านเด้อ เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า แม่หลงบ้านบวก อำเภอลี้ ไหว้สาเจ้า เจ้า ฮะ แม่อยู่มันอำเภอลี้ก็ อยู่ อำเภอลี้ บ้านบวก บ้านบวกลี้นะแม่เนาะ ชัดเจนยิ่งก่อ แม่หลง อันแม่ แม่อันน่ะก่อ ฟังคลื่นไหนแม่ แม่หลง ฮะ ฟังพุทธ ฟังจะเหลือ ฮะ โทรไปหลายเทื่อแล้ว อันบ่เจ้า ฟังคลื่นไหน แม่ฟังคลื่นไหน คลื่นวิทยุชุมชนคนเมืองลี้นะคะ อ๋อ วิทยุชุมชนคนเมืองลี้เนาะ เจ้า ต๋อนนี้ชัดเจนดีนะแม่เนาะ ชัดเจนดีเจ้า ฮ้อนเหมือนกั๋นแหละ โอ้ ฮ้อนเป็นเนี่ย สบายใจ๋ พัด พัดลม เออ จั่งมันเต๊อะ พัดลมก็บ่ม่วนละมั้ง ของมันฮ้อน พัดลม เออ ของมันฮ้อนแต่ก๋าย ใจ๋จะไปฮ้อนด้วยมัน เมื่อคืนก็ฮ้อน เมื่อวานก็ฮ้อน เออ เนี่ย จะแต่มันหน้ามันเนาะแม่เนาะ ฝนบ่ตก ตกบ่นั่นอย่างนึงค่ะ จั่งมันเต๊อะเนาะแม่เนาะ เดี๋ยวอยู่ไป เออ เยียะค่ะ อยู่ไปเยียะก่ะ สบายใจ๋เนาะ เจ้า เออ ดีละ สาธุเน้อแม่เน้อ เจ้า ก๋ำลังใจ๋ เจ้า กั๋นเน้อ สาธุ แม่ศรีพันธ์ สันทราย นมัสการเจ้า เจ้า มาแล้ว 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 โอ้ ความสุขใจ๋ สุขใจ๋ก็มีอย่างเดียวนี่นะ แต่กะ มันนั้นตุ๊เจ้าส่งความสุขไปเถิงบ้านนะ เอาจะได้แหมเนาะ โอ้ เป๋นพระคุณอย่างสูงสุดเลยเนาะ เฮาได้อยู่ใก้พระพุทธเจ้านี่กั๋นนะ เจ้า นั่งก็ได้ นอนก็ได้ จะใดก็ได้ ฟังธรรมนี่นะ เออ หลังอันฟังไปหลับไปก็ต๋ามสบาย มันตึงสบายแต๊ มันก็ดีใจ๋ตวยนะ นั่ง เออ นั่ง เจ้า นอนของมันกะ แม่น ก๋ายนั่งก๋ายนอน ก๋ายนอนก๋ายเอิกขาเติกอีกกะ บางทีก็นั่งสมาธิตวยนี่ก็หูก็ฟังผู้นี้ ได้ ก็ดีนะ มันได้หลายตางนะแม่เนาะ เจ้า เนี่ยได้ก็ได้อะ มันแบบว่ามันสบาย อายุนักก็มาถึงเนี้ย เจ้า มาถึงมันกุ้งก็จะเนี้ย มันได้เนี่ยกัน นี่ เออ ปลูกผักปลูกไม้อยู่เนอะ อันก็เอาก๋ำลัง อันก็ เอาปลูกผักปลูกไม้ ปลูกผักกาดไปแบบว่าอย่างเงี้ยเขา อ๋อ ปลูกแบบบ้านเนี่ย เจ้า แม่ ดีละ ดีละ แต่บ่ได้ไป เขาบ่ได้ไปนี่นะ จะได้ก็สาธุเน้อแม่เน้อ เจ้า เจ้า เออ เจ้า มีความสุขขนาดได้ฟังเทศน์ฟังธรรมนี่นะ เจ้า สาธุเจ้า เจ้า ฮัลโหล ไหว้สาเจ้า ใผ แม่หยัง เมืองพานเจ้า แม่หยังเมืองพานนี่หา แม่สายบัวเจ้า แม่สายบัว เออ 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 ดูเหมือนแม่สายบัวเกยโทรมาแล้วนะแม่เนาะ เจ้า เออ อัน โทรมาแล้วเจ้า แม่น เกยโทรมาแล้วนี่ เพราะว่าเบอร์พระอาจ๋ารย์บ่ได้จดไว้นี่ สงสัยนี่นะ เออ ฟังพระอาจ๋ารย์อยู่ตลอดเจ้า เจ้า มีความสุขดีนะ เจ้า มีความสุขดีเจ้า แม่นน่ะ จะไปตุ๊กข์กับมัน ชีวิตมันอยู่ไปมันเถิงปันปี๋อะ เจ้า เถิงฮ้อนก็จะเป็นใจ๋มันฮ้อนเจ้า ถูกต้อง ใจ๋เย็นๆ เลย คือมันฮ้อนแต่ก๋าย ฮ้อนแต่อากาศ ใจ๋จุ่มใจ๋เย็นสบายใจ๋เนาะ เจ้า เออ เดี๋ยวมันตึงเย็น ฮ้อนใจ๋ ก็เดี๋ยวมัน ใจ๋ ใจ๋ฮ้อนนะ ดีละ ดีละ ฮ้อนใจ๋นี่มันตึงอยู่ไหนมันก็ตึงจะม่วนนะ หั้นนะเจ้า เจ้า ดีละ อยู่ดีมีสุขเน่อแม่สายบัว เจ้า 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 ท่านอาจารย์สบายดีก่อเจ้า สบายดีเจ้า สาธุ สาธุ เจ้า สาธุเจ้า สาธุเจ้า เจ้า แม่วิไล เจ้า เจ้า ฮะ ก็เจ้า อีปุ่น อันภาษาธรรมะเปิ้นฮ้องว่า พอทนได้ เนี่ย ฮ้อนก็ปอไหว เอี่ย ปอทนได้ นะ เจ้า เนี่ย แยมมันน่ะ มันฮ้อนนะ จะปรับจะแลมันล่ะ เจ้า แม่ฟังอยู่เด้อ เจ้า เจ้า ฟังแล้วมีความสุขดีนะแม่นะ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋หื้อนะ สาธุ บุญฮักษาแม่วิไล เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ ฮะ แม่นางเวียงป่าเป้า เจ้า ไปไหนมา พระอาจ๋ารย์ไปไหนมา อาจ๋ารย์อยู่ในขวงแก้วตังสาม อยู่ในหลืบอันขันแก้วนี่แหละ ไปไหน เดี๋ยวไปต่างประเทศนะ อ๋อ ไปพ่องเจ้า ไปต่างประเทศก็ไปพ่อง หายสวยนี่ กะ ไปพ่องเหมือนกั๋นนะ ต่างประเทศนี่นะ ฮะ อันชอบเดินตางแหม เออ มันละกั๋นหมอง เหมือนก๋องอยู่วัด มีใผตี๋สักคน ดักแซ็บดักปิ้งอี้ ดักปิ้งดักฝอย แบบนี้กะ หาอยู่ อ๋อ ก็มีโอกาสละ เดี๋ยวนี้นะ ปะปบกั๋นแล้วนะแม่เนาะ จ้า เจ้า จะได้กะปะปบกั๋นเนาะ ตักทายกั๋นนะแม่นะ เจ้า ตักทายกั๋นแล้วเนาะ เจ้า สาธุ ดีใจ๋แล้วเนาะ เจ้า ดีใจ๋ละ สาธุ วิ่งต๋ายเขาควายตังว่องก็ตังหันกั๋นกั๋นเนาะ โอ้ย มันตึงได้หันกั๋นแม่นาง มันตึงได้หันกั๋น เวียงป่าเป้านี่มันได้จะไก๋ เจ้า เจ้า สาธุแม่ สาธุ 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 ศรัทธาตี้โทรมาแล้วก็พระอาจ๋ารย์บ่ได้ฮับ มันเอานะ หัวแม่มือบ่แปบบ่ติดนะ บอกหื้อก่อน เพราะว่าสายมันซ้อนศรัทธา อันหลายคนหลายท่านเนาะ พอมีโอกาสได้อู้ได้จ๋าได้คุยได้หยังกั๋นกะฮู้จักมักคุ้นกั๋นก็สุขใจ๋ บางทีเนี่ย กับคนบางคนเนี่ยแค่อู้ก็เกิดเป๋นบุญแล้วนะศรัทธานะ แค่ได้อู้ได้จ๋าได้ถามได้ไถ่กั๋นก็มันมีความสุขเนาะ ความสุขตังหลายเหล่านี้เนี่ย มันเกิดจากก๋านตี้เฮาฮู้จักกั๋น สนทนาธรรมกั๋นหยังกั๋นหมู่เนี่ยนะ แต่สังเกตว่าเฮาบ่เกยหันหน้าหันต๋ากั๋นเนาะ โดยเฉพาะศรัทธาตี้ฟังจากจังหวัดอื่นๆ นี่นะ เปิ้นได้ยินก็ โอ้ย สุขใจ๋เนาะ ฮะ แม่ธรรมบ่อหิน เจ้า เจ้า นั่นน่ะ กลับไปไหนมานี่ ไปหนีไปไหนก็ยัง กะ เจ้าพระอาจ๋ารย์ล่ะ กะ เรียนอยู่ เออ พระอาจ๋ารย์ อยู่ พัดเบอร์ พัด เจ็บก็เข้ามาไม่เห็นว่าเนาะ นั่นน่ะ เขา เออ ขึ้นมาแหมแล้ว เดือน 7 นี่นะ เออ ยังมาโวยได้หว่าเนี่ย โวยเนี่ยมันติดจรวด บ่าเดี๋ยวนี้ เวลามันติดจรวดจ้ะ เออ เห็นกี่วันก็เยอะ แล้วปี๋ใหม่เห็นแล้ว อันปี๋แล้วยังจ๋ำได้อยู่เนาะแม่เนาะ เจ้า ปี๋นี้มาเถิงแหมแล้ว แต่อะ เออ วันเวลามันจริงๆ อะ วันเวลามันเต่าเก่านั่นน่ะ แต่ความฮู้สึกเฮาบ่ได้แหม ใช่จ้ะ ปรับไปต๋ามนั้น ปรับไปต๋ามนั้นเน่อ ฟังว่าอาจ๋ารย์ก็ขึ้นเดิน อันนั้นก็เข้าห้องก็เล่นก็นอนฟังคนเดียวก็ดับไปยังได้เนี่ย อันพยายามปรับไปต๋ามนั้นน่ะเจ้า อันมีจังหวะสะดวกก็ออก มีก็ว่ากั๋นอี้เนี่ย เอาเทปพ่องหยังพ่องอี้แหม เจ้า เนี่ยละ สาธุ ขอบคุณนะเจ้าเน่อ สาธุ แม่ธรรมบ้านบ่อหิน สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า แม่ทองจันทร์ คนเมืองพาน เจียงฮาย แม่นนะเจ้า ท่านอาจ๋ารย์ เจ้า โทรหาจะได้ว่ามันอีกสักเทื่อเจ้า กะ มันต้องตั้งนะโมเก้าจบปู้นน่ะกะ มันเถิงจะติดอะ แม่น อันวันพุธ วันนั้นน่ะ เจ้า เจ้าโทรสักกี่ครั้ง เต้าหอดรายการพระอาจ๋ารย์จบ เจ้าก็อ่อนใจ๋เนาะ โอ้ย เขาถ้าบ่มีนักบุญเหียละจ้า เจ้าเอง ข้าเจ้าวันนี้ข้าเจ้าได้โทรติดเนี่ย เป๋นแม่นพระอาจ๋ารย์บวรวาวิทย์ข้าเจ้านี่ เออ แม่นละกะ เออ ข้าเจ้าก็จดเบอร์ไว้เนี่ย เออ นั่นน่ะ แต่โทรตึงบ่ติดสักเตื้อ ถ้าเป๋นเทพเนี่ย โทรจะตึงจะบ่มีใผฮับ ถ้าเป๋นเทพนะแม่นะ โอ้ย น่ะ ข้าเจ้าว่า โอ้ย ข้าเจ้าฟังทุกวัน ทุกวัน ทุกต๋นทุกองค์ บ้านเฮาเพ่ บ้านเขาวังนี่นะ เจ้า อย่างวันศีลวันนั้นน่ะ เปิ้นก็ถามว่า โอ้ย อันบ้านเฮาใผยังโทรไปหาเปิ้นพ่อง ท่านมหาบวรนั่นแหละ เปิ้นอู้ม่วน เจ้า อู้ม่วนขนาดอี้เนาะ เจ้า แล้วก็ฟังสาเหตุของเปิ้นก็มีสาระประโยชน์ดีอี้ว่าเจ้า เออ เปิ้นก็พร้อมฟังเหมือนเปิ้นหมดนะเจ้านะ โอ้ ฟังกั๋นจัดหลายเนาะนะแม่เนาะ เจ้า ฟังแล้วจื้นใจ๋ ข้าเจ้านึกว่า โอ้ย บ่ใจ้เบอร์นี้เหียก้า บ่ได้ เบอร์นี้แล้วข้าเจ้า เจ้า เบอร์นี้พระอาจ๋ารย์บ่ได้อันบอกเบอร์มาเมินนั่นละละเจ้า เดี๋ยวผมสักกำก็จะบอก เออ ศรัทธา เบอร์นี้เป๋นสามสี่ใบคันนี้ กะ เดี๋ยวผมสักกำพระอาจ๋ารย์ก็จะบอกเบอร์สำหรับท่านตี้เปิ้นอันฟังอยู่แต่ยังบ่ได้จดเบอร์เนาะแม่เนาะ เจ้า เจ้า โอ้ย ข้าเจ้าขอเอาธรรมะเนี่ย กำสั่งคำสอนของพระพุทธเจ้าตี้ท่านพระอาจารย์ และท่านมหาทุกต๋นทุกองค์ทุกวัน เจ้า เป๋นตี้มักมุ่งอยู่ในใจ๋ของข้าเจ้าเนี่ย ดีละ เป๋นตี้จั้งตี้เปิ้ง ไปวัด เจ้า ไปวัดไปวา เฮาก็ไปผ่อนา ขึ้นกองขึ้นไปบันไดพระวิหาร ขึ้นไปสองสามขั้น ก็ได้หันหน้าของเปิ้น หน้าของพระพุทธเจ้า เจ้า ข้าเจ้าก็ใจ๋ดีเจ้า เออ นั่นน่ะ นั่นน่ะ จื้นใจ๋ มีความจื้นใจ๋เจ้า เป๋นอุเทสิกะเจดีย์เจ้า เจ้า ได้หันแล้วก็จื้นใจ๋ ขอ ข้าเจ้าขอรบกวนเวลาของท่านพระอาจารย์ เจ้า เกรงใจ๋คนอื่น ได้เลย ข้าเจ้าโทรบ่ติดล้ำไปเจ้า โอ้ย สาธุ สาธุเน่อแม่เน่อ เจ้า สาธุเจ้า เจ้า เจ้า สาธุ สาธุ เจ้า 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 ข้าเจ้าขออันเป๋นก๋ำลังใจ๋เน่อ สาธุแม่ สาธุ สาธุ สาธุเจ้า สาธุเจ้า แม่อัน หยังก่อ ฮัลโหล ฮะ ฮัลโหล แม่ แม่หยัง แม่น้ำบาน น้ำบาน เจ้า แม่นละเจ้า เออ นั่นน่ะ คนเมืองพานนี่นะ เจ้า ศรัทธาเมืองพานมันก็ฟังกั๋นหลายเนาะ เจ้า ฟังกั๋นจัดหนักเจ้า เนี่ย เมื่อค่ำเมื่อคืนเป๋นประโยชน์แต๊ๆ นะเนาะแม่เนาะ เจ้า เป๋นประโยชน์เถิงกับศรัทธาญาติโยมตังหลายตี้เปิ้นฟังรายก๋านแล้วก็ได้ธรรมะเอาไปกึ๊ดไปอันใจ๊นี่นะ สุขใจ๋เนาะ ชัดเจนดิ แล้วก็ได้ยินแต่เสียง บ่ได้โทรสักกำ กะ เออ ต๋อนนี้ได้โทรละ ชัดแล้วนะ ต๋อนนี้นะ เจ้า คนเมืองพาน ฟังกั๋นจัดหลาย เจ้า ก็ขอถือโอกาสได้ทักทายศรัทธาเมืองพานตวยเน่อ คนเจียงฮายตวยเน่อ เอามาไว้วัดสะบะกอกให้ลูก ฮะ ไปหยังปู๊นเนาะ ย้ายวัดมาเพ มาไว้วัดตังเวียดอะ กะย้ายวัดมาเพดีกว่า มาเพดีกว่า ย้ายวัด ย้ายวัดปู๊นมาไว้ลำปาง ลำปางอะ เจ้า ย้ายวัด ย้ายวัดมาหาตุ๊เจ้าอีกอะ แม่น้ำบาน สบายดีนะแม่นะ ฮัลโหล ฮัลโหล เจ้า เจ้า สบายดีนะแม่เนาะ เจ้า เจ้า สาธุเน่อ เจ้า เจ้า จะได้ก็สุขภาพแข็งแรงนะ เจ้า เจ้า สาธุแม่ สาธุ เจ้า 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 อันก็ต้องหมั่นโทรตี้พระอาจารย์ว่านะ มันบ่ได้นะ บอกก่อน แม่อุไรวรรณ เวียงป่าเป้า เจ้า กราบไหว้สาเจ้า พระอาจารย์เจ้า เจ้า ฟังอยู่ตลอดนะเจ้า ฟังอยู่ตลอดนะ ได้ยินอยู่ตลอด บางทีก็ดูเฟซบุ๊กอะหยังเนาะ เพราะ เจ้า พระอาจารย์บ่ค่อยได้ออกเนาะ เออ จริงๆ อะ พระอาจารย์ออกตึงวันนะเจ้า แม่นนะ เฟซบุ๊กนี่ออกตึงวันนะเจ้า แม่น แม่น ตึงวันนะ แต่ว่าอัน เจ้า แม่ก็ติดตามตลอดอะเจ้า กะ ถ้าเป๋นอันคลื่นวิทยุเนี่ย วันใดตี้เปิ้นบ่ได้เชื่อมสัญญาณก็จะบ่ได้ยินกั๋นเนาะแม่เนาะ เจ้า เจ้า แต่แม่จะดูพระอาจารย์ตลอดเนาะ อ๋อ สาธุ ถ้าดูจาก เจ้า เฟซบุ๊กนี่ดูได้ทุกวันเจ้า เจ้า แต่ยัง แม่ก็อันคอมเมนต์ไปตลอดอีกอะเจ้า เออ เดี๋ยวนึ่ง เจ้า แม่อุไรวรรณ อ๋อ อุไรวรรณ สันติการนี่นะแม่เนาะ เจ้า เจ้า เออ เออ นั่นน่ะ พระอาจารย์อันทักทายตึงวัน บ้านร่องเวียงป่าเป้านะกะเจ้า เออ นี่แหละ บ้านร่องเวียงป่าเป้านี่บ่ดาย เจ้า เจ้า ฟังตลอด เป๋นก๋ำลังใจ๋หื้อพระอาจารย์นะเจ้า สาธุ แม่อุไรวรรณ สาธุเจ้า เจ้า เจ้า กราบไหว้สาเจ้า สาธุ นี่ เปิ้นทักทายพระอาจารย์มาตึงวันแต๊นะ ในอันตางเฟซบุ๊ก เบอร์โทรศัพท์ก่อน เพื่อศรัทธาตี้ยังจดเบอร์พระอาจารย์บ่ตันเตื้อเนาะ เตรียมปากกาสมุดดินสอไว้เน่อ 086 เร็วไปกะหา เอาใหม่ 086 834 9260 เอาใหม่เน่อ 086 834 9260 นะ สำหรับท่านตี้อันสะดวกในก๋านดูเฟซบุ๊ก ก็พิมพ์จื้อพระอาจารย์เข้าไปเลย ก็ไปตี้ค้นหา แล้วพิมพ์จื้อพระอาจารย์ไปว่าพระมหาบวรวิทย์ รัตนโชโต อี้นะ ศรัทธานะ แล้วก็จื้อพระอาจารย์ก็จะปรากฏขึ้น แล้วก็ทุกครั้งตี้พระอาจารย์ได้รายการสดเนาะ ก็จะเป๋นอันเวลาตี้ศรัทธาเนี่ยได้ฟังน้ำฟังธรรมกับพระอาจารย์ในช่วง 2 ทุ่มเถิง 4 ทุ่มของทุกวันน่ะนะ ทุกวัน แล้วก็บางวันอาจจะเป๋นเทปอี้นะ เป๋นเทปสลับไปพ่อง เพราะว่าช่วงตี้พระอาจารย์บ่ว่างบ่สะดวกอี้นะ ก็จะนำเทปออกอี้เนาะ ฮัลโหล สาเจ้า เจ้า แม่ เจ้า เจ้า อยู่ตี้เวียงป่าเป้าน่ะเจ้า ฮะ อยู่ตี้เวียงป่าเป้าแหละ เจ้า แม่ แม่หยังก่อ นิดเจ้า เออ แม่นิด แม่นิดเวียงป่าเป้า แม่น ฟังอยู่นะเจ้า ฟังชัดดีก่อ นึกว่าหาย หันบ่ก้าอีกอะ ฮะ จะไปหายจะใด ถ้าหาย ฮะ ถ้าหาย หันก้าจะเอาวิทยุไปแก่นะ อัน ถ้าหายก็บอกป้อหลวงบ้านประกาศหาตุ๊เจ้ากะ ตุ๊เจ้าหายอีกอะ เนาะ ถ้าจะดีแต๊เนาะ แต๊อะ เออ เจ้า เป๋นจะใดหา อัน บ่ตวยหาตุ๊เจ้านี่หาอีกอะ ต้องหาบ่ปะเนี่ยเนาะ เนี่ย ตุ๊เจ้าหายไปไหน เอ้ย เน่อ หื้อป้อหลวงบ้านประกาศหาตุ๊เจ้าเน่อแม่เน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋มาเจ้า เจ้า สาธุแม่ สาธุ เจ้า แม่นิด สาธุ สาธุ เจ้า สาธุเจ้า เจ้า แม่ศรีพันธ์ ป่าไม้แดง เจ้า เจ้า ดอยสะเก็ด ดอยสะเก็ดชัดเจนดีก่อ ชัดเจนดีเจ้า อันตี้แม่โทรมาหาเจ้านี่ คือเบอร์โทรแม่หายไปหมดแล้ว ท่านมหา ท่านพระอาจารย์ เจ้า มันหายไปไหน โทรศัพท์แม่ตกส้วม ดีว่ายังมีเครื่องน้อยนี่อยู่นะ อันนี้แม่ต๋ายละ หายไปหมด ของมหา แล้วก็ไปแอ่วผ่อ ไปหื้อก๋ำลังใจ๋ ต๋ายละ พอดีตะกี้แม่ไหว้พระสวดมนต์อย่างเสร็จ แม่แผ่เมตต๋าอย่างเสร็จ แม่ก็เลยมากดสวิตช์ไฟมาเปิดฟัง เออ ไอ้นี่พระอาจารย์มานี่ แล้วเนี่ยได้เบอร์บ่มี เบอร์บ่มี แม่ก็นั่งเฝ้า แม่ก็บอกพระอาจารย์ บอกเบอร์แหละ พระอาจารย์บอกเบอร์แหละ พระอาจารย์ก็บ่บอก แม่ก็บอกเบอร์แหละ บอกเบอร์แหละ พระอาจารย์บอกเบอร์แหละ น่ะ มาเพิ่งว่าโล บอกเบอร์อะ อัน แม่ต้องตะกี้นั่นน่ะ พระอาจารย์ก็เลยบอกเบอร์ไปตะกี้เนี่ย ถ้าบ่ต้องนี่บ่ได้บอกนะนั่นนะ นั่นก็แล้วแม่ก็ว่า เออ เนี่ยใดไหนเนาะ เจ้า ไอ้อันบอกอะหยัง อันวันนั้นแม่แจ้งพระอาจารย์หรือยังเจ้า ว่า แม่ได้ไปใส่บาตรกับแม่ฮ้อยเงินใต้นี่สามเจ้า เปิ้นมีสาม เปิ้นเริ่มเข้าวันตี้ 16 เนาะ แต่วันตี้ เจ้า 16 ตอนกลางคืนแม่บ่ได้ไป แม่ไปใส่บาตรเจ๊าวันตี้ 17 เจ๊าวันตี้ 18 เจ๊าวันตี้ 19 เป๋นเจ๊าสุดท้าย และคืนสุดท้ายคืนวันตี้ 18 แม่ก็ไปฟังธรรมฟังเทศน์โตยเปิ้นโตยเจ้า เจ้า สาธุ พระอาจารย์นี่นะ ได้ทำบุญโดยรอบด้าน ไปบ่ใจ้ใก้ๆ นะ จะเป๋น 6 กิโลปู้นนะพระอาจ๋ารย์ แม่ไปคนเดียวลัดต้งไปซ้ำนะ เพราะตางลัดมันเป๋นก๋างต้งเนาะ ใจ๋มัน แม่ก็ลัดไปก๋างต้งไปคนเดียว ใจ๋มันไปมันตึงได้หมดอะ บ่ไกลบ่ไก๋อะแม่เนาะ ไปกิ๋นก็จะมี แล้วเขาว่าแม่ว่า บ่กั๋วกะ เป๋นแม่ย่าแม่ญิง ไปคนเดียวไปไก๋ กั๋วอะหยัง ไปทำบุญ จ้างมันเต๊อะ มันจะต๋ายกับทำบุญก็หื้อมันต๋าย ดีละ จะได้กะ แม่ก็เลยไป แล้วก็ แล้วพอดีไปเจอตุ๊ลุงแดงอะ อ๋อ ลุงแดงเปิ้นอะหยังวะ ชลธารนี่ก็ว่าอะหยังอะ ตี้วัดแม่ฮ่องไคเนี่ย เจ้า แม่ก็เลยว่า เออ ตุ๊ลุง อัน ขอฝากไป ขอร่วมบุญฝากซองไปตวยเน่อเนาะ เพราะว่า อัน ซองอะหยัง ทำบุญอะหยัง ก็ว่า อัน สร้างตางขึ้นสวรรค์อะหยังนะ ก็ อัน ได้ยินว่าอย่างเงี้ยเนาะ ขอฝากอันไปตวย อ๋อ วันตี้ 2 เมษาเนี่ยก้า อี้เนาะ อ๋อ อัน เทพเสด็จนี่ อันตำบลเทพเสด็จ มันไปหัวอัน มันไปหนองบัวดอยสะเก็ดนี่ เจ้ายังหลง ตุ๊ลุงนี่เนาะ แล้วเจ้าไปเทพเสด็จปู้น เจ้าหลงเข้าป่าแล้วเจ้าเนี่ยได้ปิ้งมาเลี้ยงน้องหมา ตุ๊ลุงใค่หัว ดีละ สาธุเน่อแม่เน่อ เจ้า เจ้า ได้ทักทายกั๋นละ พระอาจ๋ารย์ดูแลตั๋วเองตวยเน่อค่ะ สาธุ ต๋อนนี้อากาศมันก๋างวันอากาศมัน เจ้า ดีเลยอะ เจ้า สาธุแม่ สาธุ เจ้า เจ้า สาธุ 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 เจ้า เจ้า ฮัลโหล ครับ ไปสาพระอาจ๋ารย์ หาใผ หาป้อหยัง หาได้ฮู้เบอร์บ่เดี๋ยวนี้ท่าน กะ อันนี้ป้อหยังป้อ ป้อบุญตัน อยู่บ้านเจดีย์สามยอด อ๋อ ป้อบุญตัน โอ้ เจ ป่าซาง จังหวัดลำพูน อ๋อ เจดีย์สามยอดนะป้อเนาะ ครับ อ๋อ ลำพูน อ๋อ ก่ำลังได้เบอร์นี่อี้ ได้บ่เดี๋ยวนี้ จบบ่เดี๋ยวนี้ท่าน เออ นั่นน่ะ พระอาจ๋ารย์กะบ่ลำได้บอกกั๋น ลืม ตลอดนะท่าน ลืมป้อ บางทีก็ลืมบอกไป ก็มีเนี่ย สาธุป้อ อันป้อบุญทัน สาธุเน่อ ครับ สาธุ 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 ก๋ำลังใจ๋นะท่านเน่อ สาธุ แม่บัวสันทราย ฮัลโหล แม่บัว นมัสการเจ้าพระอาจ๋ารย์ สาธุ เบอร์พระอาจ๋ารย์แม่เซฟไว้ในโทรศัพท์นี่เรียบร้อย กะ อ๋อ กดปุ๊บติดปั๊บเลย นั่นน่ะ รวดเร็วดีแต๊ กดปุ๊บติดปั๊บนี่นะ มีในนี่แล้วเหรอ กะ เออ วันนี้พระอาจ๋ารย์ออก แม่ก็ลืม เออ ขออู้สักหน้อยเลยเนาะ เจ้า เปิ้นคนลักหาย อันนี้ตุ๊เจ้าหายเนาะ ตุ๊เจ้าหายเนี่ย ตุ๊เจ้าหายตี้พระอาจ๋ารย์ว่าต้องประกาศหา หื้อป้อหลวงบ้านประกาศหา เสียงต๋ามสาย เจ้า วันนี้จะอยู่เมินก่อนี่ กี่ชั่วโมงเนี่ย ก็เถิงอันสอง เถิง 4 ทุ่มแหม เจ้า เออ นี่ได้ฟังจู๋ใจ๋เนาะ เจ้า ต๋อนนี้ก็ เจ้า พระอาจ๋ารย์ใค่หัวนะ มันแหมกำจะลักมาไว้เจียงใหม่เน่อ กะเอาลักไปไว้เจียงใหม่แหมละ เจ้า กราบนมัสการนะ สาธุ เจ้า สาธุ ถือโอกาสได้ปะ เจ้า ได้ปบกั๋น ฮัลโหล เจ้า กราบไหว้สาเจ้านะเจ้า แม่หยัง แม่ปานีเมืองฝางใช่ไหมเจ้า โอ้ แม่ปานีเปลี่ยนเบอร์หำแล้ว เมืองฝางนี่นะ ตั้งแต่เบอร์อัน เครื่องนั้นมันบ่มีสตางค์ก็เปลี่ยนกั๋นยากอะ กะ เออ เปลี่ยนเฉพาะจ๋ำบ่ได้ เจ้า กั๋นนะ ฟังชัดเจนดีนะเจ้า ตี้น้ำบ่อสวานะเจ้า กะวันนั้นพระอาจ๋ารย์ไปอันวัดหยังหา วัดสุวรรณารามอยู่แหม ตี้เปิ้นมีงานกั๋นน่ะ อ๋อ วัดสุวรรณาราม เจ้า ม่อนปิ่น ม่อนปิ่นเจ้า ม่อนปิ่น เจ้า เจ้า พระอาจ๋ารย์ไปร่วมงานเปิ้นอยู่ เจ้า อัน มันจะได้ไปไหนรู้นะ อัน ได้ไปทำบุญบ้านใหม่ แล้วก็ อ๋อ แต่งก้างจะต๋ายอะ เจ้า แต่งก้างจะต๋ายไปส่งเปิ้น แล้วก็จะเปิ้นลวดบอกหื้อไปทำบุญบ้านใหม่อะค่ะ โอ้ ดีละ ดีละ วันนี้ได้ทักทายกั๋นเน่อแม่เน่อ เจ้า อันใดก็บุญนะเจ้าเนาะ เจ้า สาธุแม่ เจ้า สาธุ เจ้า ไหว้สานะเจ้า เจ้า แม่ปานี เจ้า สาธุ เจ้า สาธุเจ้า สาธุเจ้า แม่สุแก้ว เจ้า กราบไหว้สานะท่านพระอาจ๋ารย์ สาธุเจ้า โอ้ โอ้ เต็งเซาะหาเบอร์ พระอาจ๋ารย์บอกเบอร์ นี่เจ้นจะได้โทรมา จดไว้แล้วนะเจ้า บ่ได้เมมเข้าโทรศัพท์ เออ นั่นน่ะ เดี๋ยวสักกำจะบอกกำนึ่งเจ้า ฟังแล้วสุขอกสุขใจ๋เด้อ เจ้า สุขใจ๋ ท่านพระอาจ๋ารย์เจ้า แม่สุแก้ว ศิลาพร สิทธิอะ บ้านโฮ่งละปูนเด้อ เออ สาธุ แม่สุแก้ว บ้านโฮ่งละปูนนั่นแหละเนาะ เจ้า ติดต๋ามตลอดอะ เจ้า โอ้ เจ้า กราบไหว้สาเด้อ สาธุ 98.75 วัดห้วยตองสักเด้อเจ้า เจ้า แม่ สาธุ สาธุ กราบไหว้สา สาธุ สาธุ เจ้า สาธุเจ้า ฮัลโหล ไหว้สาครับ ท่านพระอาจารย์ นี่ป้อหนานประเสริฐ วันนาแดงนะเนาะ โตนั้นนะครับเน้อ ฮะ อันป้อหนานหยังก่อ ป้อหนานประเสริฐ วันนาแดง อำเภอน้อย จังหวัดน่านครับ ติดต๋ามรับฟังพระอาจารย์อยู่ เทศน์ก็ม่วน เสียงหวาน เสียงนวลดีเนาะ เออ ป้อหนานประเสริฐเอ้ยเนาะ ป้อหนานประเสริฐเนาะ เทศน์เขาครับ เทศน์เขาเข้าใจ๋ดีเนาะ เออ สาธุตวยตี้มีศรัทธาฟังนี่นะ ครับ เสียงดังฟังชัดดี จื่นอก บ่มีหยังรบกวนครับ ตี้นาน้อยฟังดีแท้ อ๋อ ตี้ ครับ ตี้นาน้อยนะ ป้อนะ ฟังชัดดีนะ นาน้อยครับ นาน้อยครับ ฟังกั๋นหลายดีแต๊ ฮะ จีอีนี่นะ ครับ ครับ เออ ฟัง บางครั้งมันจะบ่จ๋ำโทร ก็เข้าใจ๋กั๋น ตี้พระอาจารย์ว่านะ แล้วก็ติดต๋ามตลอด กู้ต๋นกู้องค์อะ เปิ้นแซว ดีกั๋นไปเลยดิ ดีละ ดีละ จะได้กำบุญฮักษานะ ป้อหนานนะ ครับ ก๋ำลังใจ๋อันพ่ออาจารย์นะครับผม สาธุ เจ้าคุณคงใจ๋จะบอกแมวครับ โอ้ จื้นใจ๋ จื้นใจ๋ สาธุป้อ สาธุ อันนั้นก็ศรัทธาโทรมามากหน้าหลายต๋า ตี้อันบางเบอร์ตี้พระอาจารย์ฮับบ่ตันนี่ ศรัทธาจะไปฟังว่าอันนั้นก็ พระอาจารย์บ่ฮับของเฮา เอ๊ะ บ่ใจ้นะ บางอันสายมันซ้อนกั๋นอย่า ฮะ แม่นิตยา เจ้า เจ้า คนหนองห้า ของปลอมมันนี่ ของแต๊ๆ เนี่ยวันนี้นะ หายไปมัน ศรัทธาก็เลยมั่นใจ๋ ก็หายไปหมดเลย หายไปป้องกัน โอ้โห เดี๋ยวโทรไปตุ๊ดๆๆ ไหนก็ได้มาหับเข็น เจ้า ใหญ่ อันนี้นี่ของแต๊วันนี้นะ ต๋อนนี้ไปก็จะไปตางใดหำนะ น้ำบ่อสาวา บ่ฮู้ว่าตางใด บ่ฮู้ไปขับไขว่ ไปหาพี่วันหมู่อะนะ เจ้า เออ ว่ากั๋นไปต๋ามนั้น ว่าไปต๋ามนั้นนะแม่เนาะ เจ้า เจ้า ดีละ สาธุเน่อ เจ้า เจ้า สาธุ เจ้า ฟัง เจ้า ทุกวันน่ะ แต่มันบ่กล้าโทรนั่นเนาะ เจ้า สาธุแม่ โอ้ย นี่นะ เจ้า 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 สาธุ ฮัลโหล ไหว้สาเจ้า หาแม่หยัง ฟังอยู่เจ้า หาแม่หยัง แม่หยัง แม่จันเพ็งเจ้า แม่จันเพ็ง พัตตะเวินแหละ อยู่ละปูนเจ้า กะบ้านหยังละปูนอะ บ้านคอกงัว อ๋อ บ้านคอกงัว ฟังคลื่นไหนแม่ ฟังทุกวันอะ ฟังคลื่น 104 น่ะจ้ะ กะ วัดสายหินน่ะ อ๋อ แต่ได้ยินพระอาจารย์เป๋นบางวันน่ะนะแม่เนาะ จ้ะ แม่ฟังตั้งกู้กู้กู้อะ ม่วนดี เรามีความสุขอะ เออ จะเอาความสุขนะกะ จะอันฟังธรรม ฟังไปตุ๊กไป ฟังอะหยัง ฟังแล้วสุขใจ๋กะ เจ้า นะแม่เนาะ สุขอกสุขใจ๋ สวดมนต์ตึงเจ๊าตึงแลงอะแม่อะ เข้าท่า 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 และมีความสุขดีกะ เจ้า สาธุแม่ เจ้า สาธุเจ้า ฮัลโหล ฮัลโหล เปิ้งได้เหีย ฮัลโหล ฮะ เออ นั่น เออ บางสายตี้พระอาจารย์ฮับบ่ตันเนี่ย ศรัทธาต้องหมั่นโทรนะ เพราะบางทีมันบ่ฮับบ่ตันนะแม่นะ ฮัลโหล สวัสดีค่ะตุ๊ หาใผตี้ไหน ฮะ ฮัลโหล ฮัลโหล เออ นั่น เปิ้งได้เหีย ทักทายกั๋นตะกี้ เปิ้งได้เหีย ฮัลโหล เดี๋ยวพระอาจารย์ฮับไว้เน่อ ฮัลโหล ค่ะ สวัสดีค่ะ ใครเอ่ย นมัสการค่ะ สาธุ ชื่ออะไรเอ่ย จื้อแม่ชีพิมพรเจ้า แม่ชี โอ้ แม่ชีพิมพร นี่แม่ชีคนแรกนะนี่นะ ตี้โทรมานี่นะ ค่ะ เจ้า โทรสี่ห้าเตื้อแล้ว ได้ยินเขากะ หัวเราะกั๋นคึกๆ ตี้ว่า ได้ยินประมาณนะเจ้า แต่ว่ากะ บ่ได้โทร คือว่าพระเจ้าจดบ่ตัน กะ แม่อยู่ไหน นี่ฟังสองเตื้อ เจ้า แม่ชีอยู่ตี้ไหนเจ้า เลยขอมา ขอเป๋นนั่นทุกคนนะ สมาชิกนะคะ บ้านอยู่ตี้ไหนนี่ เจ้า แม่อยู่ตี้ไหน อยู่ผาจับเจ้า อยู่อำเภอลอง จังหวัดแป้เจ้า โอ้ อยู่ผาจับเนาะ เจ้า ฟังหลวงป้อน้อยป้อหยังมาตั้งได้ 2-3 ปี๋แล้วเจ้า ปฏิฆาสักคืนคืน แต่ว่า แต่มันได้ยินของอันหลวงอาเนี่ยก่ะ เจ้า ก็ชอบเจ้าเขาเหมือนกั๋นนะ เขาฟัง เขาบางคนก็คิดเถิงว่าไปไหนไปไหนนะ เจ้าก็ฟังได้ยินอยู่เลยนะ เจ้า แต่ว่าเป๋นเทป เป๋นเทปนะ เจ้า เจ้าคงจะอู้นักไปเนาะ เป๋นหยัง บางทีพระอาจ๋ารย์ติดธุระ อย่าติดหั้นติดนี่ ครั้งละนี่หายไปเป๋น 2 ติ๊ด เจ้า ศรัทธาจ่มขนาดนักเลย น่ะ เจ้าได้ยินกู้คนน่ะ ได้ยิน เจ้าก็ฟังแต่เขาไปจั่งนั้นนะ แต่กดบ่ตันนะ มันจดอันโทรศัพท์บ่ตัน เจ้าจดบ่ตัน วันนี้ได้ยิน เปิ้นจดไว้เตื้อนึ่ง เจ้า 086 ไว้บ่ตันเนาะ เจ้า บ่ตันมาติ๊กๆ กับเขานั่นเนาะ เออ เดี๋ยวเหมือน เดี๋ยวท้ายๆ เดี๋ยวพระอาจ๋ารย์จะอ่านประกาศกำนึ่ง เจ้า ดีละ ดีละ ได้แล้ว แต่ว่ากดก็สี่ห้าครั้งนะ กว่าจะได้นี่นะ เจ้า เออ พยายามเอานะแม่เนาะ เจ้า เจ้า สาธุบุญฮักษาเน้อ โยมแม่ชีเน้อ เจ้า ขอบคุณตี้ได้ติดต่อนะคะ นะคะ เจ้า สาธุเจ้า สาธุเจ้า ขอโทษเจ้าตี้รบกวนนะคะ ได้เลยเจ้า เจ้า เจ้า สวัสดี แม่ศรีจันทร์ เมืองผาน ตะเหอ เมืองผานนี่เปิ้นตึงขนาดนักเน่อ เจ้า เออ โอ้ ฮะ ติดยากแต๊ยากว่า ยากขนาดนั้นเลยกะ เจ้า เออ ธัมโมสังโฆ มือบ่แป๊บ กะ เนี่ย มือบ่แป๊บจะบ่ใจ้ได้ สุขใจ๋ขนาดเลยวันนี้โทรติดนะ เจ้า เนี่ย มันต้อง เจ้า 2-3 วัน อาทิตย์ก่อนนี่ 2-3 วันก่อนนั่นเนาะ เจ้า เป๋นเทปเลยล่ะ เป๋นเทป โทรไปก็มันติด โทรติดมาอันว่า หลังหลวงป้อติดโควิดก้า เดี๋ยวไปหลอดเก้านั่นน่ะนะ ฮะ โทรมาอันนั้นแล้วละ เออ กะอันแข็งแรงดี แต่ว่ามีงานแหม เดินตางตวยหยังตวยสะปะ เจ้า แต่ต๋อนนี้ก็ปกติดีละนะแม่เนาะ เออ เออ เจ้า จะได้ก็สาธุนะแม่เน้อ สาธุนะแม่นะ เออ แม่ศรีจันทร์ สาธุเน้อ มือผู้แปด มือผู้พันน่ะ เจ้า สาธุแม่ สาธุ เจ้า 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 อัน หมั่นโทรฮะ หมั่นโทร เออ เดี๋ยวเน้อ อาจ๋ารย์ฮับอันสายกั๋น ฮัลโหล ฮัลโหล เจ้า เจ้า แม่หยัง อันนี้แม่แก้วมาลัยบ้านพี่ใจ๋เจ้า อ๋อ แม่แก้วมาลัยบ้านพี่ใจ๋นี่กะ เจ้า บ้านพี่ใจ๋นี่ฟังทุกคืนนะท่าน บ่โทรสักเตื้อ หลานโทรมาตะกี้ครับ ฮะ หลานน้อย อ๋อ ตะกี้โทรมาตะกี้กะลูก ตะกี้แล้วสายมันหลุดครับ เออ นั่นน่ะ ตั๋วต้องหมั่นโทรแต๊ๆ เน้อ โทรแต๊เน้อกะ โอ้ ตะกี้ต้องโทรไปเป๋น 10 สายครับ กะ 10 สายกะลูก ครับ เออ เนี่ย หมั่นโทรเนี่ย ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้นน่ะนี่นะ ครับ ไปกะ เออ สาธุลูก สาธุ พระอาจ๋ารย์เจ้า เจ้า ไอ้น้องเติ้ลนี่ยังว่า เออ เดี๋ยววันหน้าน้องจะไปอันศึกษากับพระอาจ๋ารย์เน้อ มาเลย มาเลย เปิ้นก่ำลังหาได้ เปิ้นก่ำลังหาได้ 9 ปี๋อยู่พระอาจ๋ารย์ อ๋อ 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 10 แล้ว เดี๋ยวนี้ 10 เข้ามาปี๋นี้กั๋นน้อง 10 ต๋อน ป.4 แล้ว เออ ครับ 10 ต๋อน ป.4 แล้วครับ อ๋อ ก็ต้องตวยอันวันชนะ อาจ๋ารย์นะลูก เออ โดยก็ตวย ครับ พระอาจ๋ารย์ครับ สาธุลูก สาธุ น้องเป็นลูกศิษย์เด้อ ยังบ่เป๋นลูกศิษย์เด้อ มาเต๊อะ เดี๋ยวมากับอันวันชนะ วันชนะเปิ้น ฟังตึงวันไหนกะ เออ ดีละ สาธุ ฟังหลาย อยู่บ้านพี่ใจ๋เจ้า กะ บ้านพี่ใจ๋ฟังหลายก่อแม่ ฟังกั๋นหลายก่อ บ่ค่อยได้ยิน วัด หนองตุ๊อยู่แถวไหนเด้อครับ ฮะ ยังฮู้ วัดหนองตุ๊อยู่แถวไหนครับ อยู่เนี่ย ก็อยู่นิคมเนี่ยลูก อยู่นิคม นิคมกิ่วลมอะ วัดศรีไตรภูมิอะลูก พระอาจารย์อยู่วัดไหน ลูกอยากไปแอ่วหานะ อ๋อ ต้องโทรหา อาจ๋ารย์อยู่วัดไหน น้องกับย่าใค่ไปแอ่วหา ครับ ส่วนมากจะเป๋นวันพระอะลูก อ๋อ เป๋นวันพระ เออ นอกนั้นจะมีงาน มีกิจ มีหยังงี้นะ จะใดก็โทรมาเน่อ ถ้าจะมาวันใดเน่อลูกเน่อ โอเค สาธุ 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 โอกาสนี้เจ้าจะไปแอ่วหาเน่อ ได้เลยเจ้า ได้เลยเจ้า เจ้า สาธุ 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 แม่สมศรีคนเมืองฝาง เจ้า ไหว้สาเจ้า เจ้า อาจ๋ารย์ เออ พระอาจ๋ารย์ไปฝางมาวันนั้นนี่ วันตี้ 18 นี่ เลขของมือปอแป๊บเนาะ กะ ลูกเติมตังค์หมดแล้วเนี่ย วันพูกวันฮือมาวัดพระบาทอุดมก็เจ้าค่ะ บ่ได้ไป ยังบ่มีงานหยัง ฮะ บ่มีงานหยัง เอ้ย ผมหันเมินละ จ๋ำบ่ได้แล้วเนาะ ฮะ เมินละอี้ จ๋ำบ่ได้ละ บ่ได้หันท่านอาจ๋ารย์เมินละ เออ เมินแน่น่ะเนาะ แล้วจ๋ำเสียงได้อยู่ เจ้า แต่วันนั้นพระอาจ๋ารย์ไปอยู่เหรอ วันหน่วย 18 เนี่ย พระอาจ๋ารย์ไป เจ้า เจ้า สาธุแม่ สาธุ เจ้า อันคนเมืองฝาง พระอาจ๋ารย์เกยไปอยู่เมืองฝางอย่า เออ ฮัลโหล ครับ นมัสการครับอาจ๋ารย์ สาธุ ใผหา ป้อหนานบุญมียังมา โอ้ ได้กลับมาที่ เออ วันนี้ม่วน ม่วน ม่วน ขอโทษด้วยครับ วันนี้ม่วน วันนี้โทรมากั๋นหลายป้อ เจ้า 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 เออ คนนั้นน้อย คนนี้น้อย เอกอะ ป้อหนาน ป้อหนานเนี่ยก็ ป้อหนานเนี่ยก็ ป้อหนานเมืองน่านนะป้อเนาะ ครับ ป้อหนานเนี่ยก็ ครับ ป้อหนานบุญมี อ๋อ บุญมี ครับ คนเมืองน่าน โอ้ ดังดี ดังได้ยินแถวปุ้นนะป้อนะ มีสองเบอร์เด้อ อาจ๋ารย์ กะ ตะกี้ 08 อันนี้ตี้โทรนี่คือ 089 นะป้อเนาะ ครับ 089 อ๋อ 089504 นี่นะ เออ 095 เดี๋ยวโทรไปที่นา 095 อ๋อ 6 33904 โอเค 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 ดีละ สาธุป้อ ครับ สาธุ บุญฮักษาเน่อ สาธุ ป้อหนานบุญมี คนบ้านอันสารดอน โทรมาใหม่เนี่ย ก็อย่างตี้พระอาจ๋ารย์ว่านะครับ บางทีปุ๊ดเนี่ยครับ ปะกั๋นเตื้อนึ่ง หรือว่าบางเดือน ปะเดือน ปุ๊ดละเดือน เดือนละปุ๊ดอี้เนี่ย มันก็เลยอันก็ถือโอกาสได้ทักทายกั๋นนี่นะ ฮู้จักอันกั๋น หยังกั๋น ทักทายกั๋นอีกอะ นี่ก็ เออ ฮัลโหล เจ้า เจ้า ฮะ แม่ตา มันพาไหลสาย แม่ตา แม่ตาบ้านนี่ก็แม่ บ้านแม่ตา บ้านท่าไหลสาย หยุด อำเภอแม่ทา อ๋อ อำเภอแม่ทา ละปูนนี่ เจ้า กะ เออ อันฟังตึงวันก่อแม่ เจ้า ฟังกู้กู้อะ กะ ชัดเจนนี่ก่อ มันฟังอยู่นะจ๊ะ เขาติดหลอกเนี่ย อันนี้แม่ก็แม่ตาอีกกะ แม่ก็ แม่ตา เจ้า บ้านพาไหลสาย อ๋อ บ้านพาไหลสาย อำเภอแม่ทา เจ้า เจ้า แม่ทาเนาะ เออ นั่นแหละกะ อันฟังชัดดีนะแม่ ฟังคลื่นเนี่ยนะ คลื่น 104 เจ้า โอเค 104 ก็ชัดเจนดีแม่นก่อ เจ้า เออ ดีละ ดีละ จะได้กะฟังกั๋นตึงวันนะเน่อ เจ้า เจ้า สาธุแม่ สาธุ โอ้ ศรัทธาฟังกั๋นนักหลาย เบอร์ว่าพระอาจ๋ารย์บอกกำนึ่ง เพราะว่าหลายคนตี้เปิ้นจดบ่ตันนะฮะ พระอาจ๋ารย์ ดอกเตอร์ พระมหาบวรวิทย์ รัตนโชโต เน่อ 0 8 6 8 3 4 9 260 อ่ะ แหมกำนะ 0868349 260 นี่ อันสำหรับใผคนตี้เปิ้นจดบ่ตันน่ะเนาะ โดยปกติเนี่ย พระอาจ๋ารย์ก็จะเป๋นลักษณะเจี้ยนะ ศรัทธานะ จวนศรัทธาอู้เนาะ ได้หายง่อมหายเหงาตี้จังหวะนะกะ โดยปกติเนี่ย เฮาจะมีโรคทางก๋ายกับโรคทางใจ๋ โรคทางก๋ายก็กิ๋นยุกกิ๋นยา หาเมียหาหมอเนาะ แต่โรคทางใจ๋เนี่ย บางทีแค่ได้อู้กั๋นเนี่ย โรคบางโรคก็หายได้ ศรัทธา เฮาจะไปกึ๊ดว่าบางทีเนี่ยมันไร้สาระ เวลาเฮาได้อู้ได้จ๋า มันได้ป่องได้ผิวอี้เนี่ย ความเครียด ความกังวลอย่างต่างๆ ตี้มันวนเวียนวนเวียนอยู่ บางทีมันหายไปนะ ศรัทธานะ มันหายไปก็เยียะหื้อเฮามีความสุขได้เนาะ ฮัลโหล เจ้า เจ้า ใผหา แม่อุ้ยบัวเขียว ฮะ แม่อุ้ยหยังก่อ บ้านตุ่งห้า เวียงป่าเป้า อ๋อ ตุ่งห้า เวียงป่าเป้า แม่หยังก่อตะกี้ ฟังอยู่ บ้านลุงวี ได้ อ๋อ เจ้า แม่ก่อนี่ แม่หยังก่อ ฮะ แม่หยัง บัวเขียว แม่อุ้ยบัวเขียว เจ้า เออ ฟังตึงวันกะ อายุนักแล้ว ฮะ 80 ป๋ายแล้ว ป๋าย อุ้ย 80 ป๋ายบ่ได้ จะไปนักตี้ไหน 80 ฟังทุกพุธอะ ฟังทุกพุธ เจ้า แม่อุ้ยขอขอบคุณ ขึ้นบ้านลุงวี เจ้า ขึ้นทุกสถานีเลย เจ้า ตี้เป๋นสะพานหื้อหั้นเนาะ ธรรมะแม่อุ้ยฟัง ดีละ สาธุเน้อแม่อุ้ยเน้อ เจ้า เจ้า สาธุเจ้า โอ้ 80 ป๋ายบ่ได้ จะเต้าใดเหรอฮะ แม่บัวลอย เจ้า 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 แม่บัวลอยฟังอยู่เน่อ แม่บัวลอยฟังอยู่กะ ชัดเจนดีก่อแม่ เออ แม่สวยอะเจ้า เออ ชัดเจนดีนะแม่ แม่สวยเปิ้นก็ฟังกั๋นแต๊เน่อ ฟังธรรมะนี่นะ ฟังเขาโทรยากว่ะ ฮะ ร้อยทิศ เดี๋ยวร้อยกดสองครั้งแล้วเนาะ มันต้องกดกั๋นหน้อยนึ่งกะ มันต้องยากกั๋นหน้อยนึ่งกะ เจ้า เนาะ เจ้า สาธุ ฟังชัดเจนดีเน่อ คืนดังนี้เจ้า เจ้า สาธุแม่ สาธุ เจ้า สาธุเจ้า แม่บัวลอย ฮัลโหล สาธุ ฮัลโหล สวัสดีเจ้า เจ้า แม่หยัง แนะนำตั๋วตวย แม่คำปันเจ้า ตันแก้ว อยู่บ้านสุโขง ตำบลบ้านเป้า กะ เจ้า ตันแก้ว อ๋อ แต่บ่มีเบอร์โทร ฝึกได้แต่กี้นี่เองเจ้า เดี๋ยวบ้านหยังก่อ แม่บ้านหยังก่อ กะห่วงเบอร์โทรแต่ว่าเนาะ บ้านหยังก่อ บ้านหยังก่อ อยู่บ้านสุโขงเจ้า ตำบลบ้านเป้า อ๋อ อยู่บ้านเป้า ใกล้ๆ บ้านหนองล่องอะ โอเค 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 อ๋อ อันจดเบอร์บ่ตันอี้ เจ้า จดเบอร์บ่ตัน พระอาจารย์ห่วงเบอร์ล้ำไปอะ หาบ่เจอ บางทีมันลืมแหม มันลืม อย่างพระอาจารย์ก็เลยบ่ได้บอกไง ลืมก็มีหนังดีนะ รอฟังเตรียมประกาศแต่เน้อ วันนี้ก็เลยจดเหียตำรอ เออ บางทีมันบ่ได้บอกเนาะ มันก็ลืมไปน่ะ เจ้า เออ อันนี้ได้บอกเรียบร้อยนะ แม่คำปันนะ เจ้า สาธุเน้อ ได้ฟังธรรมะแล้วก็ยังแขนน้อย เออ แขนน้อย อยู่คนเดียวนอนคนเดียวเนาะ แต่ดูต่างกะสบายใจ๋ ดูต่างฟัง เออ ดูต่างฟัง บ่มีใผกวนใจ๋เจ้า แม่น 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 ดีละ ดีละ เป๋นโอกาสของเฮาละ นี่เนาะแม่เนาะ เจ้า เจ้า สาธุ สาธุเจ้า รักษาสุขภาพนะเจ้า เจ้า สาธุเจ้า เจ้า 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 เนี่ย ตี้พระอาจารย์ว่าน่ะกะ อัน เดี๋ยวเน้อ ฮัลโหล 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 เจ้า ฮัลโหล ฮับแล้วเน่อ ฮัลโหลเจ้า ฮะ ฮัลโหล ใผหา พระอาจ๋ารย์ฮับแล้วเน่อ เออ นั่น บ่อู้สักกำ เออ เดี๋ยวอันพระอาจ๋ารย์สลับสายเน่อ ฮัลโหล ฮัลโหล เฮ้ย อันนี้ฮะ ฮัลโหล เออ ถ้าจะบ่ได้ยินพระอาจ๋ารย์ โทรมาใหม่นะ ศรัทธานะ แม่จันทร์ฟอง เจ้า แม่จันทร์ฟอง เดี๋ยวเน่อ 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 เจ้า เบอร์นี่แน่นอนเจ้า เจ้า แน่นอนอะเจ้า เบอร์นี่แน่นอนอะ โอ้โห ข้าเจ้าก็ขอโทรมาเน่อเจ้า โทรไปสองครั้ง เป๋นหยังอีกแม่ เจ้า ฟังตึงวันนี้นะ เจ้า ถ้าแม่แลงมา ฟังธรรมวัดมนต์แล้ว แล้วก็ไหลมาหา ตี้ประเดี๋ยวเนี่ยเจ้า เจ้า ถ้าเป๋นข่าวจบแล้วเนี่ย ท่านมหาก็มาจัดแล้ว จัดรายการแล้วนะเจ้า แม่น แม่น ใจ๋ดี ใจ๋ดีเจ้า เนี่ย ตึงวันน่ะ พระอาจ๋ารย์จัดตึงวันน่ะเจ้า เจ้า พระเจ้าก็ภูมิอกภูมิใจ๋ ขอบพระคุณหลายๆ สาธุแม่ สาธุเจ้า สาธุเจ้า เออ นี่คือเรื่องมันเนี่ย เนี่ย อันทักทายกั๋นเนาะ แม่แก้ว เจ้า เจ้า แก้วแม่สายเจ้า เจ้า อำเภอแม่สาย เจ้า ฟัง อยู่บ้านหนองอ้อ ชัดดีก่อแม่ อันแม่สายนี่ชัดดีก่อ เจ้า ฟังขึ้นเชียงแสนปู้นน่ะ กะ ชัดเจนดีเลยแม่แหละ ชัดเจนจัดดีอะ มัน กะ พอดีฟังสันกล้องวิดีโอนี่มันกวนอะ เออ มันเลยฟังปู้นน่ะ เชียงแสนได้ยินจะดีอยู่ กะ ชัดเจนดีขนาดอี้ เจ้า โอ้ ม่วนใจ๋เนาะ ได้ฟังธรรมแล้วนี่นะ เจ้า เออ ได้สนทนาธรรมกับตุ๊เจ้าก็สุขใจ๋แล้วเนาะแม่เนาะ เจ้า ฟังตึงวัน โทรอัน กู้ต๋นกู้องค์อะ เจ้า ดีละ ดีละ สร้างบุญสร้างบารมีเป๋นเสบียงตางไว้เนาะแม่เนาะ เจ้า เจ้า สาธุเน่อ สาธุเจ้า เจ้า สาธุเจ้า เออ อาจ๋ารย์ก็ฮักษาตั๋วดีๆ เน่อ เจ้า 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 ฮะ แม่ศรีกุล เจ้า แม่ศรีกุล กราบไหว้สาวันนี้ ฮะ สนทนาธรรมม่วนเนาะ เออ วันนี้สนทนาธรรมกั๋นม่วน แม่ใก้หัวท่านพระอาจ๋ารย์ว่าหื้อเขาแม่จันเปงฟักตะเวิน แซว แซวไอ้แม่อย่า แซวไอ้แม่จันเปง อ๋อ เขาคือคนใหม่โทรกับม่วนนี่เนาะ เจ้า เปิ้นก็หลายคนหลายท่านนี่ บ่ได้ฮับบ่ตันจัดนะ แม่คำปันบ้านสุโขงนี่แหละ แม่นเจ้า สุโขงเจ้า ฮู้จักกั๋นกา เจ้า อ๋อ อ๋อ ว่าหลายคนเปิ้นอันจดเบอร์พระจ๋าบ่ตันก็มี เปิ้นจดเบอร์บ่ตันนั่นน่ะ เจ้า เดี๋ยวจะบอกหำรอบนึ่งก็แล้วกั๋นเนาะ เออ เขานี่จ๋ำได้หมด มันเมินแล้วเนาะ เจ้า ปี๋ป๋ายแล้วลอ เมินแล้ว เจ้า เป๋น สาธุ ก๋ำลังใจ๋ สาธุ เด้อ สาธุ ม่วนหนัง เจ้า ฟังนี่ เจ้า แม่ขวัญป่าแดด คนป่าแดดเจียงฮาย แม่ขวัญ เจ้า เจ้า อ๋อ ฮะ อาจ๋ารย์ เจ้า โอ้ บ่ได้ยินเสียงมาจัดเมินแล้วเนาะ กะ อันไปไหนอะ อยู่ในขวางแก้วตึงสามเนี่ย ตึงจะไปไหน อ๋อ อัน ยายก็ว่า บ้านเปิ้นมีงาน ยายหมายว่าลิโมนหื้อพระอาจ๋ารย์มาอี้เนี่ย เจ้า เออ เปิ้นนั่นตานก๋ำแปง กะ จบไปแล้วกะ เออ เปิ้นตานเนี่ยวันตี้ 12 แล้วเจ้า เออ เป๋นหยัง เดี๋ยวพระจ๋ารย์ไปเตสน์วันหลังก็ได้ จ้ะ ยายว่าจะลิโมนหื้อพระอาจ๋ารย์มา ยายจะเป๋นคนฮับหัววัดคนเดียวอีกอะ โอ้ นั่นน่ะ นั่นน่ะ มันยังว่านั่นกะ บางทีบางวันมันก็บ่ได้ บ่สะดวกในก๋านอันออกรายก๋านน่ะเนาะแม่เนาะ โอ้ เป๋นว่ายายลืม เบอร์โทรโตย น่าน หาบ่ปะ น่าน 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 แล้วมาจ๋ำได้ตะกี้ตี้หันแหละ อ๋อ ตี้พระอาจ๋ารย์บอกตะกี้นี่นะ เจ้า เจ้า โอเค ดีละ ดีละ แม่ขวัญ แม่ขวัญสบายดีเนาะ สบายอยู่เจ้า เจ้า จะได้กะบุญฮักษาเน่อ เจ้า เจ้า สาธุเจ้า เจ้า เจ้า ฮัลโหล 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 ฮัลโหลเจ้า ฮับแล้วเน่อ อันนี้แม่แก้วทุ่งทองกวาวนะเจ้า ฮะ แม่แก้วกะ แม่แก้วทุ่งทองกวาว อยู่ตางใดแม่แก้วทุ่งทองกวาว เจ้า ขออันไหว้สาเจ้า เจ้า ทุ่งหยังก่อแม่ ทุ่งทองกวาวเจ้า ทองกวาวอยู่ตางใด มาตางท่ากาดนี่เจ้า อำเภออันละปูนก่อแม่ อำเภอแม่ทา จังหวัดละปูน อ๋อ อ๋อ โอเค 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 แม่ทานี่มันได้ ฟังว่ามันกดบ่ตันเปิ้นเจ้า กะ มันตันอีก ไหว้สานี่เจ้า สาธุแม่ สาธุ เจ้า แม่แก้ว สาธุ ไหว้สา เจ้า เจ้า ฮัลโหล ฮัลโหล ฮัลโหลเจ้า ฮัลโหล ไหว้สาเจ้า แม่หยัง พระอาจ๋ารย์ เจ้า แม่สุข แม่สุข เจ้า แม่สุข ลำปาง บ้านแพะดอนตัน จังหวัดลำปางเจ้า เออ แพะดอนตัน เจ้า ดอนตันอยู่แม่ทะจ๊ะ อันมาตางวันตก วัวคอเนี่ยเจ้า มันอำเภอหยังแม่ เจ้า ถนนแม่ทะนะ ลูกเลี้ยงมาน่ะเจ้า อ๋อ บ้านเปิ้นฮ้องว่าอำเภอแม่ทะเองเนาะ เจ้า มันเป๋นอันอำเภอเมืองเฮาเนี่ยเจ้า อะกะ ตำบลชมพู อ๋อ ตำบลชมพูนี่มันได้ เจ้า บ้านตะเม็กนี่แหละ เออ บ้านตะเม็กเจ้า เกิมจะไก๋เหรอ ฟังมาเมินละอี้ นี่ก่ำลังโทรมานี่ แม่สุขนี่นะ เจ้า แม่จันโทรหลายครั้ง แต่วันนี้เนี่ยเป๋นคนเหี่ยวออกหมดนี่ อาจ๋ารย์ก็บ่ฮับสักอย่าง บางคน เออ แต่น่าฟังเปิ้นแบบฟังทุกวันเหมือนกั๋นนะเจ้า เจ้า แต่ว่าวันนี้ก็ต้องฟัง แล้วก็ต้องจดเบอร์มันถูก ตึ๊กไหนก็แม่น หลังจากได้เบอร์วันนี้นี่เจ้า เออ นั่นน่ะ มันต้องโต้ษตุ๊เจ้าละอี้น่ะ ตุ๊เจ้าบอกเบอร์สักเตื้อนี่นะ เออ นั่น ไอ้กี้อยู่กั้นท่าอยู่เนี่ยกะ เจ้า เดี๋ยวจะบอกกำนึ่งเนอะ ปะหลวง ได้อยู่เก้าตั๋ว ดู โอ้โห ไอ้น้องเป๋นประกาศเป๋นคนอย่างหยังกำตัน ลืมแต่หวานนี่เนาะ เป๋นหยัง เดี๋ยวพระอาจ๋ารย์ก็เวียน เออ ฟังก็ม่วน เจ้า ม่วน บางวันก็เอาธรรมะมาอู้กั๋นโดดๆ เลย เจ้า นี่ก็บางวันก็สนทนากั๋นเอี้ยกะเนาะแม่เนาะ เจ้า เจ้า ดีละ สาธุเนอะ เนี่ยโทรกำตัน จดกำแพงแม่นสักกำ โทรไหนก็แม่น วันนี้ก่ำลังได้เจ้า เจ้า สาธุเนอะ แม่สุข เจ้า สาธุ สาธุ ให้กำลังใจให้เนอะ เจ้า คนบ้านอันก็แพะดอนตันกาดแมกนี่มันได้ อันคนลำปางหนาเฮานี่นะ ตี้พระอาจ๋ารย์อู้ตะกี้นะ อ่ะ เดี๋ยวฮับต่อกั๋น แม่ลาพร แม่ลาพร ป่างิ้ว แม่ลาพร แม่ลาพร ฮับแล้วเนอะ ฟังวิทยุกั๋นเลย บ่ได้ยินพระอาจ๋ารย์นี่ ฮะ แม่ลาพร สงสัยลืมละ แม่ลาพรนี่นะ ฮัลโหล ฮัลโหล เจ้า ใผนี่เจ้า เออ นั่น โทรหาใผบ่าเดี๋ยวนี้ โทรหาตุ๊เจ้าก้า แม่นละ แม่นละ โทรละ โทรละ สายแรก คือโทรติดครั้งแรก ติดครั้งหลวงเจ้า อันนี้แม่หยัง แม่ขันแก้วเจ้า แม่ขันแก้วบ้านหยังเนี่ย บ้านแม่ใจ๋เจ้า แม่ใจ๋อยู่ตรงใด แม่ใจ๋เรา ลำปางเฮาเนี่ย อยู่บ้านเราอะ ตำบล อยู่บ้านเรา อำเภอแม่ใจ๋ จังหวัดพะเยา อ๋อ โอเค โอเค พะเยา เจ้า ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า กะ เปิ้นฟังธรรมกั๋นขนาดนักเหมือนกั๋นนะ ตางปุ้นน่ะนะ เออ ฟังกั๋นขนาดเจ้า นั่นแหละ แต่ แต่บ้านแม่มันบ่มีสายบุญ แม่หยังกับเปิ้นตังเจียงใหม่เนาะ กะ เออ ฟังตลอดกู้ต๋นกู้องค์เจ้า ดีกะ อันได้สะสมความฮู้หลากหลาย หลายสไตล์เต๊อะ โตย เจ้า เออ ได้สติได้ปัญญา แม่น แม่นเจ้า แม่น เออ ดีละ สาธุตวยนะ แม่ขันแก้วนะ เจ้า เจ้า สาธุเน่อ ก๋ำลังใจ๋นะเจ้า เจ้า แม่วรรณา ต้นซานฝาง แม่นะ แม่วรรณา เจ้า เจ้า ไหว้สาเจ้า เจ้า วันนั้นปะพระครูอยู่เน่อ ตี้วัดสุวรรณารามอะ อ๋อ ปะพระครูต้นซานอยู่ เจ้า เออ อยู่ต้นซานเจ้า เจ้า ชัด อันตังฝางฝนตกก่อต๋อนนี้ อันนี้ ฝนบ่ตกนะ กะ ฝนเอื้อนะเจ้า แต่ชัดเจนดีนะแม่นะ ชัดเจน ชัดเจนดี ฟังตี้พระบาท วัดพระบาทอุดมกะ กะ อ๋อ วัดพระบาทอุดมล่ะ เจ้า ดีละ จะได้กะสาธุตวยเน่อ แม่วรรณาเน่อ เจ้า เจ้า สาธุ สาธุเจ้า อ๋อ ดี ก็ได้ยินชัดเจน อู้เมือง อู้ชัดเจนดี แม่วรรณา สาธุเจ้า เจ้า สาธุเจ้า เออ ก็นี่ มีศรัทธาญาติโยมเปิ้นได้อันก็เดินตางมาเนาะ เดินตางมาพ่องหยังพ่องนะ ปะได้ปบกั๋น กั๋นท่านพ่องเปิ้นนี่พ่องอี้เนี่ย แล้วก็อันมีความสุขความเจริญกั๋น ได้ฟังธรรม ได้ร่วมสนทนากับตุ๊เจ้านี่นะ เปิ้นฮ้องว่า กาเลนะ ธัมมสากัจฉา เอตัมมังคลมุตตมัง ก๋านสนทนาธรรมต๋ามกาลเวลาตี้เหมาะสม เป๋นมงคลอย่างยิ่ง เนาะ เจ้า เจ้า ไหว้สาเจ้าค่ะ ใผ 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 ก่ำลังโทรมาใหม่ นั่น นั่น มันโทรมาใหม่ อัน ได้ฟังมาตลอดเลยค่ะ กะ ฟังตลอด ก่ำลังโทรมานี่อี้ เจ้า ครั้งแรกเลย อันนี้เดี๋ยวบอกพระอาจ๋ารย์ตวยว่าใผตี้ไหนตังใด แม่หยังก่อ อยู่สันก๋ำแปงนะเจ้า แม่อารีเจ้า แม่อารีสันก๋ำแปง เจ้า ฟังตลอดนะแม่ล่ะนะล่ะ เจ้า ถ้าสถานีบ่ออกก็อันเฟซบุ๊ก อันเฟซบุ๊กของพระอาจ๋ารย์นี่ หันละกะ ท่านจะดีอะ ท่านจะดีเนาะ เออ ยิ้มแย้มตลอดเวลาเลยเนาะ เออ จะไปเครียดแม่นหยัง คนเฮาอยู่บ่เถิงปันปี๋ เจ้า เออ มันจะอยู่ ตึงบ่ปอร้อยเนาะ ตึงบ่ปอปันอ้อ แล้วเป๋นปันก่อนกะ เออ เป๋นปันเหมือนกั๋น ไหนๆ กั๋นนะ ไหนเกิดมาตึงเตื้อ เอาเป๋นปันปุ้นนะกะ เนาะ ก็ชัดเจนดีนะแม่นะ แม่อารี เจ้า ชัดเจน เจ้า อยู่ ฟัง 104 อะเจ้า เจ้า 104 ก็อันฝายหินเนาะ เจ้า เจ้า สาธุ สาธุ แม่อารี เจ้า สาธุเจ้า สาธุเจ้า แม่ละพร ป่างิ้ว เจ้า สาธุเจ้า เออ ตะกี้หันลำโพงแม่น่าจะบ่ดี แม่บ่ได้ยินนะ นั่นน่ะ นั่นน่ะ พระอาจ๋ารย์ฮัลโหลก็ได้ ฮาเลก็ได้ ตะกี้นี่นะ เออ ได้ก็ได้ ได้ยินแต่วิทยุ แต่โทรศัพท์บ่ได้ยินว่ะ อ๋อ ขอโทษเจ้า เจ้า มันเป๋นหยัง เป๋นหยัง ปรับไปต๋ามนั้น โอ้ย ชีวิตของคนเฮา ฟังอยู่ตลอดเจ้า กะ เออ ชัดเจนดีเนาะ เนาะแม่เนาะ ชัดเจนดีแม่ เจ้า นั่นน่ะ สาธุ สาธุ เป๋นก๋ำลังใจ๋กั๋นเน่อ เจ้า เจ้า แม่สาธุเจ้า สาธุเจ้า เรื่องราวตี้อันเฮาจะอู้กั๋นเนี่ยนะ จริงๆ มันมีนักศรัทธา ตี้เฮาจะมาปรับความเข้าใจ๋กั๋น ปรับวิถีชีวิต ปรับระบบความกึ๊ดกั๋นนั่นนะ ซึ่งโดยปกติเนี่ย พระอาจ๋ารย์ก็ติดในเรื่องของก๋านตี้ก่ำลังจะอธิบายเนาะ ในเรื่องของกรรมอี้นะ แต่ก็ยังบ่ได้อธิบายกำเตื้อเนาะ อธิบายไปพ่องละอี้เตื้อนะ เดี๋ยวพระอาจ๋ารย์กอบไปตามนั้น เจ้า ฮัลโหล ฮัลโหล เจ้า ใผหา สวัสดีเจ้า เจ้า ใผ อ๋อ แม่จินดา สวนสยองเจ้า กะ อยู่ตี้ไหน แม่อยู่ตี้ไหน อยู่เจียงแสน โอ้ เจียงแสน แม่จินดากะ เจ้า แม่จินดา เออ ตำบลยมกค่ะ อ๋อ เจียงแสน ต ำบลโยนก อำเภอเจียงแสน จังหวัดเจียงฮายเจ้า เจ้า ชัดเจนดีก่อแม่ ฟังชัดเจนอยู่เจ้า แม่ฟังคลื่นไหน คลื่นดารุณีเจ้า เจียงแสนเจ้า โอ้ย คลื่นดารุณีเปิ้นมีหลายคลื่นเนาะ เจ้า เออ อันตางเมืองปานตางหยังเปิ้นก็ฟังดารุณีนะ เจ้า เออ ก็ชัดเจนดีนี่ อาจีนี่นะ เจ้า แม่ฟังตึงวันเนาะ ฟังตึงวันนะเจ้า กะม่วนใจ๋อีก ฟังทุกต๋นทุกองค์อะเจ้า กะม่วนอกม่วนใจ๋เนาะ เจ้า อกม่วนใจ๋ เออ สบายใจ๋นะ เจ้า สบายใจ๋ดี เออ แม่น แม่น จิตมันบ่ได้ฟุ้งซ่านดี เจ้าค่ะ จิตบ่ได้ฟุ้งซ่าน จิตมันตอม มันก็เลยมีความสุขอี้นะ เจ้า ก่ำลังโทรได้เบอร์ตะกี้เนี่ยก่อเจ้า นั่นน่ะ นั่นน่ะ พระอาจ๋ารย์ก็บ่ค่อยบอกเบอร์นะ วันนี้บอกไปกี่รอบแล้วฮู้นี่ เดี๋ยวจะบอกหนรอบนึ่งอ้อ ก่ำลัง อัน ก่ำลังโทรรอบแรกก่อเจ้า เจ้า เพราะหลายคนเปิ้นอันจดบ่ตันน่ะเนาะแม่เนาะ เจ้าค่ะ ได้ละ ได้ละ จะได้ก็อยู่ดีมีสุขเน่อ เจ้า สาธุเจ้า เจ้า สาธุ สาธุ นะ มีอันหลายคนหลายท่าน ตี้จดเบอร์บ่ตันก็เข้าใจ๋เนาะ เพราะว่าอันคนเฒ่าคนแก่กว่าจะอันได้อันนั้นกั๋นก็ ฮัลโหล แม่นิตยา ออกสองคลื่นก่อเจ้า ฮะ ออกคลื่นเดียวนี่ก่ะ แม่ฟังตี้ไหน เปิดอันคลื่นดารุณีกับพระอาจ๋ารย์ก็ไปอู้อยู่ปู้นแหละ นั่น นั่น สงสัยแยกร่างละก้า มีปาฏิหาริย์นี่หา อัน ก็โทรไปบ่ฮับนะ คลื่นนั่นนะ เปิ้นเชื่อมสัญญาณใช่ไหม อ๋อ เปิ้นเชื่อมสัญญาณจากวัดบุญญาวาสของเฮา จาก มจร ลำปางไปอะ อ๋อ บ่อันอีกเต๊อะ เจ้า มันอันเดียวกั๋นนั่นน่ะ แปลกๆ อย่างฮู้วันนี้ กะ เออ มันแปลกอะ เจ้า เออ เนี่ย อันก็ สองข้างก็เลยได้ยินเจ้านี่นะ กะ เออ สองข้างละอีก ฟังอะคลื่นใดก็ปะอีก เจ้า เปิ้นเชื่อมสัญญาณนี่แหม เจ้า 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 สาธุ แม่นิตยา สาธุเจ้า ฮะ แม่อ้อยบ้านเมาะ เจ้า ไหว้สาเจ้า เจ้า สาธุ เอาปล่อยไปอันคนบ้านไก๋เปิ้น เจ้า โอ้ บ่ได้ฮับแหมหลายสิบอยู่ ฮับบ่ตัน อำเภอแม่ลาวมันโทรมาเลยเนาะ ฮะ อำเภอแม่ลาวมันโทรมาเตื้อแหละ แม่ลาวมาหันโทรมาเตื้อหา อ๋อ ถ้าได้ยินเดะสักกำ หาจะโทรมาฮู้ อาจารย์ กันนะ บ้านปากตางแม่สวยก็เอาเบอร์ขึ้นไปก็ อ๋อ เป๋นผู้ป่วยติดเตียงน่ะ เป๋นอานี่ครับ เจ้า อัน ใส่จะมาโทร กะถ้า โทรได้ เจ้า เพราะลูกเปิ้นมาอยู่ตวยหั้นนี่นะ อ๋อ เอาสะดวกว่า ตี้พระอาจารย์ว่า บางคนตี้เปิ้นสะดวกโทรก็โทรได้เลย ถ้าบ่สะดวกโทรก็บ่เป๋นหยัง ขอฟังแล้วก็เข้าอกเข้าอกเข้าใจ๋แค่นั้นน่ะเจ้า ไปอยู่เจียงฮายนี่จะฮับอยู่ไหนนี่ เจียงฮายเปิ้นเลยหยังกั๋นนี่ เปิ้นฮับกั๋นตึงวันนี่ อันคลื่นอะหยัง เปิ้นฮ้องว่าคลื่นหลายคลื่นอยู่ฮู้แหม มีหลายคลื่น จะฟังเงินไอ้นั่นน่ะ ถ้าฟังพระอาจารย์ก็จะต้องเป๋นเฟซบุ๊กอย่างเดียวน่ะเนาะ วิดีโอไอ้นั่นน่ะ ไอ้หยังก็ เออ เฟซบุ๊กเจ้า เวียงป่าเป้า อ๋อ นั่นเวียงป่าเป้าเปิ้น อันเปิ้นมีของเปิ้นชัดเจนอยู่ เวียงป่าเป้าแม่สวยมันมาสายเดียวกั๋นเหรอ เจ้า ฟังกั๋นหลายอยู่ เจ้า บ่ต้องไปกังวล มันตึงได้ฟัง เดี๋ยวถ้าไปอยู่ปู๊นก่อนจะเอาคนเฒ่าโทรมา ได้เลยแหม ได้เลย ตี้เปิ้นไอ้บริจาคกั๋นนั้นมานั่นกะ เจ้า ยินดี ตี้เปิ้นร่วมทำบุญมาเนาะ เฮียนมหาลัยนั่นแล้วนั่นกะ เจ้า เออ ใครไปอยู่บ้านจะต๋ายเดี๋ยวนี้ เออ นั่นน่ะ มีโอกาสกะอันได้ไปแวะไปเวียนกั๋น โทรมาว่ามาอยู่แหละ จะได้โทรไปพ่องนี่ มาจ้างโทรอีก เจ้า มันเป๋นหยัง เอาสะดวกเปิ้นว่านะแม่เนาะ เจ้า สะดวกก็ว่ากั๋น สาธุ ไปสาเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุเจ้า อันป้อหลวงแม่หลวง ป้อหม่อนแม่หม่อนตี้เปิ้นอยู่บ้าน ซึ่งได้อู้กั๋นมันๆ โดยเฉพาะศรัทธาตี้ฟังรายก๋านของพระอาจารย์ คลื่น 106.5 เมกะเฮิรตซ์ ของวิทยุสงฆ์นครลำปางนี่นะ เฮาก็จะได้อู้กั๋นบ่อยๆ ประจ๋ำประจ๋ำว่า ก๋านตี้อยู่คนเดียวนั่นเนี่ย บางทีมันเป๋นประโยชน์เนาะ เป๋นประโยชน์ตรงตี้ว่า เฮาเนี่ยสามารถตี้จะเยียะหื้อจิตใจ๋ของเฮาเนี่ย มีความสงบได้เร็ว เปิ้นฮ้องว่า อันก๋ายวิเวก นะ ก๋ายวิเวกก็คือเมื่อเฮาเนี่ยได้ปลีกตั๋วอยู่คนเดียวอี้นะ พออยู่คนเดียวแล้ว เปิดอันฟังธรรมะก็สะดวก เพราะว่าบ่เยียะคนอื่นรำคาญใจ๋อี้นะ แล้วก็นอกจากนั้นก็ยังปอเตื้อ พระอาจ๋ารย์ว่าเนี่ย มีโอกาสหื้อศรัทธาได้ฟังธรรมเนี่ยนะ แบบบ่ต้องมีใผรบกวนน่ะ มันก็ใผบ่รบกวนเฮา อย่างเฮาจะฟัง เฮาจะนั่งสมาธิ เฮาจะสวดมนต์เบาๆ อย่างมีความสุข เฮาเมื่อใดก็ได้ศรัทธา แล้วก็จะไปลืมนะ อันหาโอกาสปลีกวิเวกพ่อง โดยเฉพาะเวลาศรัทธาอยู่บ้านคนเดียวเนี่ย หาเวลาเลย หาเวลาตั๊ดใดตั๊ดนึ่ง ไปฮ้องพระก็ได้ หยังก็ได้ มันอยู่บ้านคนเดียวอะ บ้านตังบ้านเฮาอยู่คนเดียว ศรัทธาก็หาจังหวะเอา อาจจะอันฝึกก็ได้ลอ ฝึกดูลมหายใจ๋ก็ได้ ฝึกดูลมหายใจ๋ ตี้พุทธเจ้าบอก ขณะที่เธอหายใจออกอยู่ ก็เข้าใจชัดว่าเธอหายใจออกอยู่ เธอหายใจเข้าอยู่ ก็รู้ชัดว่าเธอหายใจเข้าอยู่นะ ศรัทธาก็ลองพยายามว่า เฮาเนี่ยก็จะอันสังเกตลมหายใจ๋ของเฮา แล้วศรัทธาจะอันได้สัมผัสกับความอัศจรรย์ของใจ๋ มันได้ตึงสองอย่างนะ มันได้ตึงสมาธิก็ได้ สติก็ได้ สมาธิก็คือจิตใจ๋ต่อม ใจ๋มันต่อมเนี่ย พุทธเจ้าบอกว่า ใจ๋มันบ่ฟุ้งซ่าน ใจ๋มันบ่พล่านไปรับอารมณ์ภายนอก พอใจ๋มันบ่ฟุ้งซ่าน มันบ่พล่านไปรับอารมณ์ภายนอกนั่นแหละ จิตมันจึงบ่มีอะหยังมาเยียะหื้อมีความขุ่นมัวได้นะ ศรัทธาก็จะต้องใส่ใจ๋ตวยนะว่า เออ โดยตี้สุดแล้วนะ โดยตี้สุดแล้วเนี่ย ความสุขความตุ๊กข์มันเกิดจากความกึ๊ดของเฮา มันเกิดจากใจ๋เฮา พอเฮาไปเข้าใจ๋ตี้อี้แล้วเนี่ย มันจะสามารถจัดก๋านความเศร้าหมองกา ความบ่สบายใจ๋กา ความตุ๊กข์ใจ๋กาเนี่ย เฮาจัดก๋านได้ตันที เพราะมันอยู่ตี้ใจ๋เฮา เนี่ย เฮาจัดก๋านได้ตันที จะไปหื้อความหม่นหมองใจ๋ ความเศร้าใจ๋ ความน้อยใจ๋ เสียใจ๋ ความ ครึงใจ๋ เดือดใจ๋ บ่สบายใจ๋อี้นะ จะไปหื้อมันนอนอยู่ในใจ๋สักเม็ด ถ้ามันนอนหมั่นเข้าหมั่นเข้าเนี่ย มันจะเกยตั๋ว แล้วเฮาจะสลัดยากขนาดศรัทธานะ แต่ถ้าสำหรับคนศรัทธาตี้เปิ้นมีสติฝึกมาปอเนี่ย สลัดโป๊ะเลยนะ โป๊ะเลย อันใดตี้มันจะเยียะหื้อจิตใจ๋เฮาเศร้าหมองขุ่นมัวเนี่ย ตัดขว้างเลย เพราะเวลาเฮาเนี่ยมันมีบ่หลายศรัทธา เวลาเฮามันมีน้อยนะ น้อย น้อยไปติ๊กๆ อะ เฮาจะไปอันวุ่นวายหยังกับมันปะล้ำปะเหลือ แล้วก็ศรัทธาหลายคนตี้บ่สะดวกเนาะ เดินไปไหนมาไหนก็บ่สะดวก แม้กระทั่งหลายท่านตี้นอนติดเตียงนี่นะ แต่ว่าเปิ้นมีวิทยุเนาะ สามารถฟังได้ เข้าใจ๋ได้ หยังได้อี้เนี่ย อันนี้พระอาจ๋ารย์ก็จื้นใจ๋นะศรัทธา บ่ต้องไปกังวลหยัง ก๋ายเป็นส่วนของก๋าย จิตนี่เฮาจะไปหื้อมันขุ่นมัวเศร้าหมองตวย จิตมันต้องเข้มแข็งนะ ปรับจิตหื้อเข้มแข็ง และจิตต้องมีความสุขอยู่ตลอดนะ แม่พัด นาจลา เสริมงาม เจ้า สาธุเจ้า หายไปจัดเมิน หายไปจัดเมิน น่ากะ โทรศัพท์ไม่รู้ เออ โทรศัพท์รู้ เอาอันน้ำส้มป่อยเข้าพรมหั้นเน่อ อู้ ฮะ ฟังเปิ้นโทรมานักแต๊นักว่าเนาะ เจ้า ขนาดนักอะเจ้า บ่ฮับบ่ตันก็จัดนักอะเจ้า ต้องขออภัยตวย เพราะว่ามันนักเนาะ เออ ก็ดีละ อย่างน้อยก็ได้อู้ได้จ๋ากั๋น เมิน เจ้า โทรศัพท์จัดเมินนะ กะ เอาไปส่อง แป๋งดีนะ อ๋อ ก่ำลังแป๋งนี่ ก่ำลังแล้วนี่กะ เจ้า หื้อสร้างแป๋งหื้อกะ อันแป๋งแล้วก็สะอั้นได้โฮได้หยังแล้วเนาะ ต๋อนนี้เนาะ เจ้า ดีละ อัน ดีละ ไปบ้านงานขาวดำอยู่ตะเกีย กะ อันฝนตกก่อตังอันเสริมงามอะ ตกนี่ 2 วันแล้วไหน กะ ฮ้อนเหมือนกั๋นนะเนาะ ฮ้อนก็ได้หรอ เอาปอๆ กับอันลำปางเฮานี่กะ ศรีไตรภูมินี่ปัตตะโร ฮ้อนดีแต๊ เออ ฮ้อน ฮ้อน อาจ๋ารย์อัน จะไปอันนี้ก่อ ไปไหน บ้านแก่นก่อ วัดครูบาเก็น ก็ยังบ่ได้ว่าจังจะได้กำเตื้อเจ้า ดูก่อน มันโดยปกติตั๋วเจ้าต้องนิมนต์ ถ้าบ่นิมนต์จะไปจะใดเนาะ เนาะ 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 เจ้า โดยปกติเนี่ย เอาสะดวกว่านะเจ้า บางทีเปิ้นก็มีตุ๊เจ้าหลายละอี้เนี่ย มันเป๋นหยัง เดี๋ยวมีโอกาสก็จึงได้ปะได้ปบกั๋นเนี่ยเนาะเจ้าเนาะ แม่ไปกะ แม่จะไปเนาะ ไปจะหลายครั้งอะนะ เนี่ย เนี่ย อันทอดกฐินก็ไปเนาะ วันตี้อะนะ วันตี้ 1 1 เมษานี่ อ๋อ 1 เมษานี่กา เจ้า อ๋อ เจ้า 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 จะใดก็ต้องโมทนาตวยเน่อแม่เน่อ เจ้า เจ้า สาธุ เจ้า สาธุ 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 เจ้า อัน เดี๋ยวพระอาจารย์ทักทายศรัทธาในเฟซบุ๊กกำนึ่งนะ ตี้เปิ้นพิมพ์มาในกล่องข้อความนั่นนะ แม่อำพร กันทมีนะ สาธุ สาธุเจ้า โยมออนอุมา จินดารัตน์นะ สาธุ สาธุ โมทนา ไอ้แม่อำพร กันทมี ส่งมือไหว้มา แม่ถนอม พันล้อมนะ สาธุ สาธุ พระอาจารย์ โยมโอ๊ต หรือออด โยมออดนะ กุลนภา สาธุ สาธุนะ จากการไฟฟ้าส่วนภูมิภาค ได้ติดตามฟังพระอาจารย์มาโดยตลอดเนาะ สาธุ แล้วก็ทักทายมาให้กำลังใจกั๋น โมทนาสาธุด้วยนะ โยมแม่อำพร บูมาปะ ฟังอยู่เน่อนะ แท่นดอกไม้จอมตองตลอด อันนี้ไอ้แม่เปิ้นฟังตลอดนะนี่นะ ฟังตึงวันตวยนะ แม่อำพรเปิ้นฟัง เปิ้นผ่อพระอาจารย์จากเฟซบุ๊กนะ อยู่จอมตองก็ชัดเจนดีอยู่แล้ว กาตี้พระอาจารย์ว่านะ ก็ถ้าหากว่าศรัทธาท่านใดสะดวกเนาะ ในก๋านติดต๋ามพระอาจารย์ตางเฟซบุ๊กเนี่ย ก็สามารถพิมพ์จื้อพระอาจารย์เนาะ พระมหาบวรวิทย์ รัตนโชโต จะปะกั๋นตึงวันนะเนาะ เอาแล้วแต่สะดวกนะ บ่ต้องไปกังวลหยังอะนะ สะดวกก็เข้ามา มาฟัง มาอู้ มาจ๋ากั๋น บ่สะดวกก็บ่เป๋นหยังเนาะ โยมต้อยนะ ชลิดา สาธุ สาธุ อันนี้จากกรุงเทพฯ นะ แม่ทิพย์วิมล โยมทิพย์วิมล พงษ์พันธ์ทรัพย์นะ แม่จื่น กันทตัน สาธุเจ้านะ สาธุพระอาจารย์มา โยมสาริยา สาริยา สาธุด้วยเน่อ อันนี้เปิ้นอันกระตักพระอาจารย์มาตลอดเหมือนกั๋น สาธุด้วยนะ โมทนา โยมแม่เพ็ญแข คำวัน สาธุ แม่มาลี ขนมไทย ฟังอยู่เน่อ ถ้าอันบ่ได้โทรก็บ่เป๋นหยัง เป๋นหยัง โยมสัมพันธ์ เดี่ยวเจริญ นมัสการครับพระอาจารย์ อยู่ที่ไหนฮะโยมสัมพันธ์ แจ้งพิมพ์มาเพิ่มเติมสักหน่อยเนาะ เดี๋ยวพระอาจารย์จะได้ทราบว่าโยมฟังพระอาจารย์จากที่ไหนบ้างนะ พิมพ์บอกกล่าวกันด้วยก็แล้วกันนะฮะ แม่บัวตอง อินสุวรรณ กราบนมัสการพระอาจารย์ ฟังอยู่เจ้า สถานีคนฮักพะเยา ฟังชัดเจนดี จะใดก็สาธุด้วยนะ แม่ดวง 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 เดี๋ยวเน่อ พระอาจารย์ตะกี้เป๋นไหนเหีย แวบ กราบนมัสการพระอาจารย์เจ้านะ สาธุ สาธุด้วยเน่อ โยมเมตตา มูลพุ่มสาย ทักทายพระอาจารย์มา สาธุตวย แม่อัญชัน วงศ์ช่างเงิน สาธุ สาธุนะ โยมเพ็ญศรี ศรีสุทธะ กราบสาธุเจ้าพระอาจารย์ บันไดขึ้นวัดศรีไตรภูมิงามขนาด แหม งามแต๊นะ พอตังลุ่มขึ้นมาเนี่ย มันจะหันซุ้มก๋ำแปงแก้วเนาะ แล้วก็ทะลุไปโบสถ์นะ แล้วก็เวลาถ่ายบ่าคืนเนี่ย ไฟจะส่ององค์พระประธาน เวลาเฮาอยู่ลุ่มบุ้นนะ อยู่ลุ่มบุ้นถ่ายขึ้นมา มันก็สามารถตี้จะมองเห็นพระประธานตี้เป๋นหินยกสีขาวนะฮะ อยู่ในโบสถ์เนี่ยชัดเจนนะ หันได้ชัดเจนงามเจ้า สาธุ สาธุด้วยเน่อ โยมเพ็ญศรี ศรีสุทธะ สาธุโตย โยมพี่พร นมัสการพระอาจารย์มา ฉากหลังสวยงามขนาดเจ้า วัดบ้านเฮา แม่น แม่น งามแต๊ๆ จื้นใจ๋เนาะ นะ ศรัทธาก็จื้นใจ๋ ตุ๊เจ้าก็จื้นใจ๋นะ ศรัทธานะ ว่ากั๋นไปนะ เพราะว่ามันได้แป๋งได้สร้างมาแล้วก็เนี่ยดีตี้สุดนะ ศรัทธานะ โยมอุไรวรรณ สันติการ ตะกี้โทรอันหาพระอาจารย์ละนะ เก่งนะ เปิ้นทักทายพระอาจารย์มาตึงวัน ขอพระอาจารย์ตึงวัน สาธุโตยโยมกุลปราณีนะ นมัสการพระอาจารย์มา สาธุ สาธุ เอ๊ะ งานฉลองสมโภชเจดีย์มาว่าหาโยมกุลปราณี บ่หัน กะ ก็จะได้ โยมแม่ยุพิน หอมมาลา อยู่เจียงใหม่ ฟังอยู่เน่อ สาธุเน่อ คนเจียงใหม่ โยมแม่น้ำเงิน ราชบุรุษนะ ไหว้สาเจ้า วันนี้ฟังอยู่เน่อนะ สาธุด้วยนะ โยมป้อยงยุทธ มณีวรรณ สาธุนะ นมัสก๋านพระอาจ๋ารย์มา โยมแม่แสงเวียน วงศ์จันทร์ สาธุ สาธุนะ แม่อันเพ็ญ ก๋าฟัง สาธุ สาธุเน่อ จะได้กะบุญฮักษานะ ก็ว่ากั๋นไปต๋ามนั้นเนาะ ฮัลโหล เจ้า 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 ฟังอยู่นะ วันนี้มีคนฮ่วมฟังนักขนาดวันนี้นะ เออ ขนาด โอ้ พระอาจ๋ารย์ออกอากาศเต้ายับมาก เออ ขนาดนัก คือปอจะตึงบ่เหมียนเลย เจ้า เออ มันตึงเต้ายับปากใหญ่ๆ เลย เนาะ ยับปากคนเฒ่าแต๊ๆ นี่ มันจื้นใจ๋นี่นะแม่นะเนาะ เออ จื้นใจ๋ จื้นอกจื้นใจ๋นะ แม่มาฟังนี่ ฟังนี่นะ เจ้า ดีอกดีใจ๋ กุ้มใจ๋ขนาดเลย มันเป๋นก๋านยืดอายุด้วยนะแม่ ถ้าเฮามีความสุขนี่ มันยืดอายุเฮา ยืดอันผิวพรรณผ่องใสด้วยนะ หน้าต๋าก็ผ่องใสด้วยนะ เออ นั่นก็จื้นอกจื้นใจ๋นะ โอ้ย แม่มาฟังนี่ โอ้ย ใจ๋ขนาด เออ มันเหลือห่าฝนใหญ่กั๋นเนี่ย เนาะ จุ่มเหมือนน่ะเนาะแม่เนาะ ห่าฝนลงมาทีนึ่งมันจุ่มเย็นได้นั่นน่ะเนาะ นั่นน่ะจ้ะ ตี้จุ่มตี้เย็นน่ะ มันคนใส่ตึ้งๆ บ่เหมียนน่ะ บ่เหมียนมาเต้าพระอาจ๋ารย์เลย เจ้า เจ้า พระอาจ๋ารย์ออกมา มันเป๋น มันยัง มันจะล้อลุงนั่น ปลาซิวล้อน้ำอีก ปลาซิวจะลงไซละ เออ ปลาซิวจะลงไซ มันหล่อใส่ลุ่มๆ อ่ะนะแม่เนาะ เออ นั่นน่ะจ้ะ เออ หลายแต๊นะ เปิ้นอันฟังเนี่ย พระอาจ๋ารย์ตี้ว่าเป๋นบุญตึงเปิ้น บุญตึงตั๋ว ต่างคนต่างสร้างบุญบารมีกั๋นไปเนี่ย ดีกว่าป่อยคนเฒ่าไปเหงาไปเศร้าไปซึม โอ้ บ่ได้เรื่องละอี้เนี่ย โอ้ ได้ ใจ๋ดีใจ๋ เจ้า เนี่ย ถ้าผิวพรรณ ถ้าใจ๋เฮามีความสุขเนี่ย ผิวพรรณก็ผ่องใสนะ แม่น หลังอันโรคภัยก็บ่ค่อยเบียดเบียนละ ใช่ละ ยืดอายุตวยแม่ ดีเลย เดี๋ยวนี้นะ เนี่ย จื้นใจ๋ เนี่ย ฟังมาจะอันหลายคนน่ะ เป๋นหลายสิบนะ ตี้เปิ้นฟังแล้วเปิ้นได้ประโยชน์อี้นะแม่ นั่นน่ะ โอ้ คนได้ฟังว่าบ่มีประโยชน์นี่นะ เป๋นอย่างเอา บ่ฮู้ว่าจะใดละ แม่น ใจ๋ กุ้มใจ๋ขนาดเลย เนี่ย ฮ้อนเนี่ย ตั๋วมันฮ้อน ใจ๋จุ่มใจ๋เย็นขนาดเลย แม่นน่ะ มันตึงบ่เดือดร้อนฮ้อนใจ๋อย่างนั้นนะแม่เนาะ เออ แม่น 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 ใจ๋มันใจ๋ฮ้อน ใจ๋จุ่มใจ๋เย็น เจ้า ถ้าเฮาเข้าใจ๋อะหยังสักอย่างความเป๋นจริงนี่นะ มันเดือดร้อนสักอย่างไอ้แม่ โอ้ ก็อยากว่าพระอาจ๋ารย์เนาะ เพื่อนน่ะแม่ เจ้า ดีทั้งคนเอาค่ะ ฮัลโหลแม่ โอ้ อู้ไปอู้มาหายเหียละ เออ นั่นหายไปละ หายไปละนะ อู้ไปอู้มามันดับไป ไพยนต์ วงเดือน โยมไพยนต์ วงเดือนอยู่ตี้ไหนฮะ ส่งภาพนมัสเตมา สาธุตวยเน่อ โยมแม่สมน บุญนำมา นะ จื้นใจ๋ อันนี้เปิ้นฟังครอบครัวใหญ่เลยนะ ญาติปี้น้องฟังกั๋นตึงหมดบ้าน เจ็ดคนแปดคนแวดบ้านตวย โอ้ สุขใจ๋ ฟังธรรมแล้วจื้นใจ๋ โยมแม่สมน ป้ออินสอนเนาะ ตี้เข้ามาถวายเพลวันนั้นนะ แม่อันบุญมี จีนา กราบสาธุ สาธุ พระอาจ๋ารย์ฟังอยู่เน่อ โยมความสุข โยธินนะ สาธุ สาธุ ฟังพระอาจ๋ารย์อยู่ สาธุนะ โยมแม่สมหวัง กำลังบ้องนะ กราบสาธุ สาธุนะ ฟังพระอาจ๋ารย์อยู่เน่อ แม่กับแก้ว ศรีอินทร์แก้ว นี่ ทักทายพระอาจ๋ารย์มา สาธุ สาธุนะ อันนี้ในส่วนของศรัทธาตี้เปิ้นอันทักทายพระอาจ๋ารย์มา ในส่วนของอันเฟซบุ๊กไลฟ์เนาะ หรือว่าเปิ้นฮ้องว่าจะใดอะ ถ่ายทอดสด ถ่ายทอดสดเข้าตี้เฟซบุ๊กนะ ศรัทธาก็ โอ้ย ผ่อกั๋นหลาย กดไลก์กดแชร์กั๋นขนาดนักเลย เพราะว่าช่วงหลังๆ มาเนี่ย ป้อหลวงแม่หลวง ป้อมอนแม่มอน เปิ้นบ่ใจ้ธรรมดานะ บ่าเดี่ยวนี้นะ เออ ฟังวิทยุตวย อัน ผ่อพระอาจ๋ารย์ตางเฟซบุ๊กไลฟ์ตวย ปะโถ บางคนเปิ้นพิมพ์มาเนาะ พิมพ์มาทักทาย พิมพ์มาหื้อก๋ำลังใจ๋ จื้นใจ๋นะ พระอาจ๋ารย์หันแล้วก็ โอ้ย และตี้สำคัญก็คือ ศรัทธาได้ประโยชน์จากก๋านฟังธรรม อันเนี้ยมันจะมีคุณค่าอะหยังนักกว่านี้ มีแหมละนะ ศรัทธานะ เพราะว่าความสุขเนี่ย ถ้าเฮาบ่เข้าใจ๋ มันจะได้นะ มันจะได้นะ ถ้าเฮาบ่เข้าใจ๋อย่างนะ แต่ถ้าหากว่าเฮาเข้าใจ๋เนี่ย มันเป๋นประโยชน์ขนาดนักเลย ศรัทธา เป๋นประโยชน์ทันทีทันใด เพราะหยัง เพราะว่าบุญกุศลตี้พระอาจ๋ารย์ได้อู้เถิงว่าอานิสงส์เนี่ย ควรตี้จะได้ฮับจาตินี้ จาติหน้าค่อยว่ากั๋นเนาะ จาติหน้าจาติไหนจะใค่บันดอกจะใดก็ว่ากั๋นไป แต่ว่าจาตินี้เฮาต้องได้ฮับอานิสงส์ของก๋านหื้อตาน ได้ฮับประโยชน์จากก๋านฮักษาศีล ได้ฮับประโยชน์จากก๋านสวดมนต์ ได้ฮับประโยชน์จากก๋านอันไหว้พระ ไปวัดไปวา ได้ฮับประโยชน์จากก๋านทำสมาธิ จิตใจ๋แนบแน่นมั่นคง ก็มีความสุข แนบแน่นอยู่ในกับบุญ แนบแน่นอยู่ในบุญกุศลนี่นะ แล้วก็เฮาเนี่ยมีโอกาสนะ ได้ฮับอานิสงส์ของก๋านฮักษาศีลของเฮาในจาตินี้ และตี้สำคัญก็คือ เฮาจะได้อานิสงส์ของก๋านฟังธรรม ของก๋านปฏิบัติธรรม ฝึกสติของเฮาในจาตินี้ เพราะหยัง เพราะว่าจาตินี้เนี่ย เฮามีสติสัมปชัญญะ เฮามีความฮู้สึกตั๋วของเฮาอยู่ชัดเจนว่าขณะนี้เนี่ย เฮาพร้อมตี้จะฮับอานิสงส์ตังหลายเหล่านั้น แต่เฮาบ่ได้ไปลุ่มหลง เพราะว่าในเทวทาสูตรพระพุทธเจ้าตรัสไว้อยู่ชัดเจนตรงตี้ว่า จะไปเอาความตุ๊กข์บางสิ่งบางอย่างตี้เฮาบ่ได้ทำมาทับถมใจ๋หื้อเฮามีความสุข อันนี้พระพุทธเจ้าตรัสเลยนะ ศรัทธานะ จะต้องเข้าใจ๋จะอี้ตวยเนาะ เดี๋ยวพระอาจ๋ารย์สลับกำนึ่งนะ ศรัทธาเน่อ เจ้า คนห้างฉัตร ปางปง โอ้ ฮะ กดแต๊กดว่าบ่ ติด กดแต๊กดว่า แม่วันดี แม่วันดี กดยากขนาดกะแม่วันดี อ่อนศรี โอ้ เมินขนาด อี่แม่ก็ฟัง ว่าฟังพระอาจ๋ารย์อู้ติ๊กๆ อะ อู้ เจ้า ติ๊กๆ กด คนกดก็กดบ่ได้สักเตื้อ กดอย่างนั้น หัวเปิ้นแม่มือจนอยู่นี่แหละ ว่าแม่มือบ่แป๊บ แป๊บแล้วแป๊บแหมอีก เอ้ย เพราะว่า 2 วัน 3 วันได้ฟังบ่ทัน วิทยุมันหมด นั่นน่ะ นั่นน่ะ นั่นเต๊อะ นั่นเต๊อะ บางคนเนี่ยเปิ้นซื้อมาเป๋นเกิ่งโหลเลยแม่นะ ซื้อมาไว้เนี่ยนะ ก็บอกคือลูกสาวไว้น้องไปซื้อถ่านไฟฉายมา ถ่านวิทยุมาหื้อแม่เหรอ มาว่าซื้อมาหื้อสองก้อน บ่ปัดไปติดอะไรเนาะ มาสามก้อน ตายแต๊ ซื้อแบบเสียบไฟฟ้าก็ได้แม่ ก็ฟังพระอาจ๋ารย์ ฟังเปิ้นอู้กั๋นนั่นเต๊อะเนาะ เจ้า บ่ติดละก้าอีน่ะ เจ้า ลองจังลุกอีน่ะ ต้องหมั่นเอาแม่ หมั่นกดเอา แม่วันดี เจ้า แม่วันดี อ่อนศรี เจ้า ฟังอัน ก็ฟังตึงวันนะ พระอาจ๋ารย์องค์ ก็ฟังกู้องค์ กู้ต๋นกู้องค์นั่นน่ะ สาธุ สาธุ ไอ้จีอีนี่นะ เจ้า มีความสุขนี่นะ แม่ว่าจะถามมาพระอาจ๋ารย์ว่า เจ้า อย่างสมมุติว่าวันเดือนหยัง 12 เป็งน่ะ เฮาตานเสี้ยตานผ้าหื้อแม่นี่ แล้วเปิ้นตุ๊ลุง อย่างตุ๊ลุงเปิ้นว่าเอาไว้สัก 3 วันนี่เนาะ แล้วเฮาปู๋จามาใส่ได้ก่อ จะได้บ่ได้ ได้หมดอะแม่ เอาไปไหว้ เอาไปวัด เอาไปไหว้อย่างวัดหั้น แล้วอันนี้ ไหว้วัดมันมีความหมายหยังอะ เฮาปู๋จาคืนเอามาใจ๊ดีกว่า เจ้า แล้วก็เขาว่าคน บางคนก็ว่า ปู๋จามาลูก ปู๋จามา มันไปได้ เปิ้นไปได้ใส่หยัง หาว่าจะเอาหยังมา ได้ จะได้บ่ได้ คนอื่นไปก่าอีกอะ จะได้ก็ได้ คนอื่นก็ได้ จะใส่เองก็ได้ มันเป๋นหยัง แหละ เจ้า แม่ก็ไปถามมาข้องใจ๋ เจ้า ว่าสูจะไป จะปู๋จามาใส่หยัง มันก็ไปได้ใส่หยัง อีไว้น่ะ ได้ ได้ บ่ได้ มันบ่ได้ฮับไว้น่ะ เจ้า ได้เลย สบายใจ๋ได้เลยแม่ ได้ มันเป๋นหยัง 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 เอามาใจ๊ได้เลย เจ้า เจ้า สาธุแม่ เจ้า ใจ๋แม่ก็มานอนกับลูกสาวอยู่ ตี้ไหน ศูนย์อนุรักษ์ช้างไทยนี่ อ๋อ อยู่ปู๊นแหละ แผนเปิ้นไปอันสุคนนคร เจ้า ก็ว่าไปนอนตวยลูกสาวนี่ อ๋อ จ้างตน ก็ไปเลี้ยงจ้างเจ้าจ้างนายอย่างนี้ แต่ฟังชัดเจนดีนะแม่นะ ต๋อนนี้ฟังชัดเจนดีเนาะ วิทยุมาตวยหนึ่งวันก็ เอ็กซ์นะ กว่าจะได้นะ เจ้า ก๋ำลังใจ๋หื้ออันพระอาจ๋ารย์เด้อ เจ้า สาธุเน่อ เจ้า เจ้า สาธุเจ้า สาธุเจ้า ใผตี้โทรมาคืออัน 080 ตะกี้นะ หมั่นโทรนะ หลายคนตี้พระอาจ๋ารย์บ่ได้ฮับ ศรัทธาก็อันหมั่นโทรแล้วกั๋น ถ้าสะดวกนะฮะ เนื่องจากว่าสายมันนัก ศรัทธาป้อแม่ปี้น้องตังหลายเหย สายมันนี่มันซ้อนกั๋นเนาะ ซ้อนกั๋น ก็ว่ากั๋นไปต๋ามนั้นน่ะ ฮัลโหล ฮัลโหล ฮับแล้วเน่อ กราบไหว้สาเจ้า เจ้า แม่หยัง แม่นวลศรี บ้านบุพาราม แม่ อำเภอภูเพียง จังหวัดน่านเจ้า โอ้ย คนน่าน เออ อันแม่ฟังคลื่นหยังน่ะ แม่นวลศรีเจ้า คลื่นหยังแม่ เจ้า อ๋อ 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 อำเภอภูเพียง จังหวัดน่านเจ้า เอาภูเพียงปู๊นก่อน เจ้า แต่ชัดเจนดีเนาะแม่เนาะ เจ้า แม่ฟังคลื่นอะหยังเนี่ย คลื่น 104 กะเจ้า อ๋อ ฝายหินน่ะกะ เจ้า โอ้ มันดังไปปู๊นกะ เจ้า เออ มัน โอ้ ไปไก๋ลูกหา อันคลื่นฝายหินนี่เนาะแม่เนาะ เจ้า เออ ฟังตึงวันนะ ตึงวันเจ้า ทุกต๋นทุกองค์เจ้า โอ้ จื้นใจ๋ จื้นใจ๋ เออ เจ้า ศรัทธาได้ฮับประโยชน์แล้วจื้นใจ๋แม่ จะใดก็ขอโมทนาสาธุตวย เจ้า หื้อก๋ำลังใจ๋นะเจ้า เจ้า สาธุเจ้า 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 อันก็วันนี้ ตางท่านพระอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นได้เชื่อมสัญญาณไปกับคลื่นสีขาวเนาะ แล้วก็เครือข่ายสถานีทุกๆ สถานีทุกจังหวัดนะ ตี้ได้ดึงสัญญาณเถิงกั๋นนะ โดยเฉพาะวันนี้เป๋นวันปุ๊ดนะ ได้เชื่อมสัญญาณก็ต้องขอสาธุนะ ขอบคุณครูบาอาจ๋ารย์ตวย ศรัทธาญาติโยมตังหลายตวยเนาะ ตี้พระอาจ๋ารย์ว่านั่นก็คือ เนี่ย จะใดก็ต๋ามอะ หื้อเฮามีความสุขไว้ก่อน เนี่ย จะไปหื้อมีความตุ๊กข์ ความตุ๊กข์ ความบ่สบายก๋าย บ่สบายใจ๋ จะไปหื้อมันเกิดขึ้นนะ พยายามตัดใจ๋ของเฮาเนี่ยนะ ตัดหื้อมันเร็วๆ จะไปหื้อมันอยู่เมิน ความเศร้าหมองนี่นะ ปรับมันดีๆ ก็แล้วกั๋นเนาะ ก็ฝากศรัทธาญาติโยมตังหลาย บุญก้ำบุญจู๋กู้คู่กู้คนเน่อ จะไปลืมฝึกจิตของศรัทธาเองเนี่ย หื้อมีความแกล้วกล้า อาจหาญ ฮึกเหิมกั๋นตลอดไป แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปนะครับ ตี้เป๋นก๋ำลังใจ๋ฟังกั๋นโดยตลอดเนาะ เวลาหมดพอดี ขอถวายความเคารพครูบาอาจ๋ารย์ทุกรูปครับผม